อความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลาย ตี้อยู่กั๋นตังบ้านตังจอง ป้อหลวงแม่หลวง ป้อลุงแม่ป้าเนาะ ได้เปิดเคิงฮับ เปิดเคิงฟังวิทยุนะ ฟังกั๋นตังหอตังเฮือน ตังบ้านตังจอง เวลาบ่ายมา 3 โมงป๋าย 3 โมงป๋ายโดยประมาณก็มาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามบ่าย ยามตะวันบ่ายจ่าย ย้ายไปตังแลงไปแล้ว บ่กี่จั่วโมงก็จะลับเหล่มดอย จะเข้าสู่ยามสนธยา ยามค่ำยามคืน วันนี้มาปะกั๋นนะ ศรัทธาญาติโยม ในรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็จะมาปบมาปะกั๋น 2 วันตวยกั๋น วันจันทร์แล้วก็วันก๋านเนาะ วันพูกแถมวันนึ่ง ได้ฮับมอบหมายจากอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ได้เข้ารายก๋านวันจันทร์วันก๋านเนาะ วันนี้ก็มาปบมาปะกั๋นแล้ว ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจ้องเถิงบ้าน อยู่ตี้ไหนก็ฟังกั๋นได้เนาะ ไปไฮ่ไปสวน ปาวิทยุไปก็ได้ ใส่น้ำบ่าลำไยก็ฟัง เอาห้อยไปต๋ามหมู่กิ่งบ่าลำไยก็ฟังกั๋นไปได้เนาะ หยิบจักรพักร้อยกา หรือว่าทำก๋านทำงานบ่าลอบต๊อบแต๊บในบ้านในจองก็ฟังไปแก้ง่อมแก้เหงานะลุงเนาะ ก็ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋าน ช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลโข่งเปา FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงหลายเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ในองคาหลวงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์นะ อำเภอสันป่าตอง นี่ก็เป๋นรายจื้อรายนาม เจ้าของสถานี แล้วก็จื้อสถานีคลื่นบุญต่างๆ เน่อ ศรัทธา เปิ้นได้ลิงก์สัญญาณไป ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินกั๋นเนาะ ก็เกี่ยวสัญญาณไปหื้อศรัทธาได้ฟังกั๋น ตังหอตังเฮือน ตังบ้านตังจอง ภาคตอนแลงตอนบ่ายนี่ก็คนก็ฟังกั๋นก็ปอฮ้ายปอดี บ่เหมือนยามมื้อเจ๊าเนาะ อันนั้นเปิ้นก็เปิ้นได้ไปไหนเตอ แต่อันนี้เปิ้นก็ไปเยียะก๋านเยียะงาน ทำมาหากิ๋นเซาะเบี้ยหาเงินอะเนาะ ก็จะเหลือแต่อี่ป้ออี่แม่เขา ป้ออุ๊ยแม่หลวงเขานะ ตี้ฟังกั๋น ตี้เตียวไปไหนมาไหนบ่ได้ไก๋นะ ก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเนาะ รายก๋านนี่ก็ถือว่าเป๋นรายก๋านตี้ว่ามาหลากหลาย จัดกั๋นหลายก้อหลายตุ๋นเน่อลุงเน่อ มีหลายภาคภาษา ภาษาเมือง ภาษายอง ก็สูนกั๋นไปเนาะ ตุ๊ลุงก็เป๋นหมอตี้ว่าอนุรักษ์วรรณกรรมภาษา คนยอง ถ้าว่าภาษายอง คนยองบ่อู้ แล้วใผจะมาอู้ นี่นะเนาะ ฉะนั้นตุ๊ลุงก็มาเป๋นตั๋วแทนปี้น้องจาวยองเนาะ ถ้าว่าอู้ไปบ่เข้าใจ๋ไหนก็โทรถามได้ อันว่าบ่แตน บ่แตนนี่แปลว่าหยังตุ๊ ก็มันไม่ทันน่ะ มันไม่พุทรา ลุนตวย บ่แตนนี่แคบนี่มันหยังน่ะ รองเท้าแตะอีกอะเนาะ อันนี้ก็เล่าสู่จู้กั๋นฟัง ฟังแก้ง่อมแก้เหงา อย่างหังตุ๊ลุงนี่ฟังแล้วไปปฏิบัติบ่ได้ ฟังเอาโมนบ่ได้เนาะ ก็มาเป๋นกู่เป๋นกีม ผ่อนคลายคลายเหงากั๋นเน่อลุงเน่อ จะไปซึมเศร้าเศร้าสร้อย เอาน้ำเอาธรรมเป๋นกู่เป๋นกีมไปนะ อย่างสมัยเฮาเมื่อก่อนเนี่ย ปะโถ ลูกนักหลานหลาย ไปโฮงฮ่ำโฮงเฮนแหมเนาะ ศรัทธา โฮงเฮนก่อนก็บ่ใจ้น้อยๆ นะ นักกีฬาดูตางเลิก เพราะสมัยตุ๊ลุงเขาเนี่ยนะ แล้วก็สมัยเฮาเฮน ป.1 ป.2 ประถมเนี่ยเนาะ ตี้เฮาได้เฮนหนังสือกั๋นก่อนนี้จ๋ำได้นะ มันมีหยังเหลือ นกกางเขนนี่ เนี่ย มีเด็กเกเรคนนึ่งเอาหนังสติ๊กมายิงเขาต๋าย เมื่อก่อนนี่เปิ้นมีภาพหมดเนาะ มีภาพประกอบหมดอะนะ นกกางเขนก็นกอันนี้กะ นกจีจีบเนี่ยกะเนาะ โอ้ ก่อนนี่เปิ้นสอนเนาะ แล้วก็เรื่องหยังแถม หมากับเงาเนี่ย หมากับเงานี่มันกาบจีนมาโล กาบจีนมาในตลาดปู้นน่ะ แล่นมาก็จะไปบ้านมันกะเนาะ ก๋ายมาข้ามโข ข้ามโขก็หันเงาในน้ำ เอา มีหมาแหมโตก็กาบตี๋นใหญ่เลิ้งเฮากั๋นน่ะ มีความตัณหา จะเอาตี๋นใหญ่กระโดดลงน้ำก็หายไปเนาะ จีนนั้นก็หายไปเนี่ย เปิ้นว่าโลภมากลาภหายเนี่ย ความตัณหาเนาะ หมากับเงาก้ายอะลุงเอ๋ย กระต่ายตื่นตูมเนี่ยดู กระต่ายนี่มันนอนอยู่ปื้นเก๊าต๋าลน่ะเนาะ ก็มันเก๊าต๋าลเนี่ยมันใบมันหล่นทับมาพ่องไงกะ มันไปนอนปื้น โผดโธ่ หน่วยต๋าลหล่นลงมาใส่บึ้ง แล้วก็มานึกว่าดินจะถล่มอะนะ ฟ้าจะถล่มอะ แล่นนี่ โผดโธ่ เอาจมูกแล่นไปในหิมต๋าย อันนี้ก็ถือว่ากระต่ายตื่นตูมนี่ถือว่าเปรียบเหมือนคนเฮาตี้หูเบาเนาะ ฟังเปิ้น ฟังข่าวลือ ฟังกระต่ายตื่นตูม ฟังข่าวลือ ฟังข่าวเท็จเนี่ย ข่าวโคมลอยนะ นี่นะ อันนี้ก็ไปแถมอย่างนึ่งเนาะ ความหูเบาของกระต่าย ไปหื้อเปิ้นเล่า หื้อเปิ้นว่า โอ้ หูมันหนักสักหน่อย แล้วหยังแถม เด็กเลี้ยงแกะนี่ เด็กเลี้ยงแกะนี่ก็เป๋นคนตี้พูดเท็จ ขี้จุขี้ลายขี้ลุมเปิ้น เลี้ยงแกะอยู่ดีๆ เนี่ย คนเฒ่าเปิ้นบกไฮ่บกสวนอยู่นี่ ไปจุเปิ้นว่า โอ้ หมาป่ามา หมาป่ามา หมาป่ามาคบแกะ กำก่อนเปิ้นก็เจออยู่ก่ะ เอาเข้า เอาเข้า โอ้ เปิ้นว่ามันขี้จุแล้วเนี่ย เปิ้นก่ำลังว่าไปอัน จะไปบุบไปไล่หมาเนาะ ละอ่อน อันขี้ล้อขี้หลิ้นนั่นก็ตบมือไขโหอะ จุเปิ้นสำเร็จแล้วเนาะ ตกแหมวันนึ่งก็หมาป่ามาแต่ก็คบแกะต๋ายหมด เอี้ย ศรัทธา เนี่ย อันนี้หมายความว่าคนอู้บ่แต๊ จุหลอกลวงเปิ้น เด็กเลี้ยงแกะ และมีแถมหลายเรื่องเนาะ อึ่งอ่างเนาะ อึ่งอ่างกับโง่อะ ยังบ่มีภาพเลย โดดโง่มายำ มายำมัน อึ่งต๋ายอะ ลูกมันต๋ายกั๋นเนาะ แล้วลูกกำโตมาบอกว่า เอ้ย แม่ แม่ อย่างเงี้ย เนี่ยมายำอะ มายำน้องต๋ายดอก มันใหญ่ มันเฮือโตใหญ่แล้วนะ ปึงต้อง ปึงต้องเขา เลยต้องแตกต๋ายดู อันนี้ถ้าว่าจะได้เนาะ ขี้เฮียนแบบเปิ้นเนี่ยเนาะ เปิ้นมาขี้เฮียนแบบเปิ้น แล้วก็แถมเรื่องนึ่ง หลวง เอาเล่าหื้อฟังนะ ไม้ไผ่ขะแหนงเนี่ยจ๋ำได้อะ เปิ้นยังมีนิทานแถมตั้มเดียวเหรอ ไม้ไผ่ขะแหนงเนี่ย ก็คือป้อสอนลูก ลูกมันขี้ผิดกั๋นอะ ทะเลาะกั๋นอยู่บ่อยๆ อะ มันผิดกั๋น ลูกมันสี่ห้าคนนะ มันบ่ลงรอยกั๋น ผิดพ้องหมองใจ๋กั๋น มีทะเลาะเบาะแว้งกั๋นว่า ป้อสอนจะหื้อก็บ่ฟัง ป้อก็เลย เอ้า ปากั๋นไปเต็ดไม้ไผ่มา คนละก่อม คนละก่อม กิ่งไม้ไผ่เนี่ยเนาะ เอามามัดรวมกั๋น มัดรวมกั๋นแล้ว เอ้า สูเขาลองหักบ่าดู บ่าอ้ายเก๊าหักก่อนนี่น่ะ บ่าอ้ายเก๊าหักก็บ่ได้ บ่าอ้ายรอง บ่าอ้ายก๋าง บ่ไปหักไปสักคน แล้วก็เตตอก เอาออกมากำอันสองอัน แล้วลองหักบ่าลอ หักแควะเดียว อันนี้ก็คือถือว่าความสามัคคีเนี่ย ป้อเปิ้นก็สอนด้วยความสามัคคีกั๋นเนาะ ตุ๊ลุงเกยเล่าแล้วกั๋นเนาะ ไม้ไผ่ แขนงไม้ไผ่เนี่ย มาจากความสามัคคี แถมเรื่องนึ่งซะนะ ตี้เฮาได้อ่านกั๋นบ่อยๆ ในสมัยเป๋นละอ่อนนะเนาะ กระต่ายกับเต่า ดู อันนี้ความประมาทเน่อ กระต่ายนี่ไปต้า ดู ไปต้าเต่าแข่งกั๋นบ่อยอะ เต่าก็แข่ง แล้วก็กระต่ายมันประมาทอะ แต่งหลับหื้อตื่นนะเว้ยอะ หลับลืมตื่นกั๋น เปื้อฮู้คิง เป๋นว่า อันเต่าไปเถิงเส้นชัยก่อนเนี่ย อันนี้มาเล่าสู่จู้กั๋นฟังได้ซะได้เนาะ วันนี้มาปบมาปะกั๋นก็เป๋นวันจันทร์ตี้ 30 วันนี้เน่อ ศรัทธาญาติโยมตังหลาย 30 แล้วก็ 31 พูกก็เดือนมกราจะเส้งไปแล้ว ศรัทธา จะเหลือ 11 เดือนละนะ วันนี้ก็จะน้อมนำเอาเรื่องบุญมาอู้มาจ๋าสักหน่อยเนาะ ศรัทธาญาติโยมตังหลาย เรื่องบุญ บุญนี่คือหยังก็ลองฟังก่อนเน่อ ศรัทธาก็บ่ได้เกยเล่าก็ฟังแถมเนาะ เพิ่มเติมปัญญาไป บุญคือสัง ศรัทธาญาติโยมตังหลาย เปิ้นว่าบุญเป๋นพลังงานชนิดนึ่งซึ่งบริสุทธิ์นักกำแล้วเน่อ ศรัทธา เพราะบ่มีหยังนะ บ่ว่าจะเป๋นปริมาณ เปิ้นว่ามีปริมาณจะน้อยจะนัก หรือว่าปานก๋างก็ต๋าม นอกจากบ่มีโต้ษใดๆ แล้ว ยังนำมาแต่ความสุขความเจริญเน่อ ความสมหวังในสิ่งตี้ดีงามตังหลาย มาหื้อผู้ตี้มีบุญนั้นเนาะ ในชีวิต ทั้งชีวิตนี้ก็จะมีชีวิตในโลก มีชีวิตตี้ในโลกตี้ดี แล้วก็เบื้องหน้าก็เหมือนกั๋นนะ ทำหื้ออายุมั่นยืนยาวอะ ศรัทธา สุขภาพพลานามัยก็จะสมบูรณ์แข็งแรง ผิวพรรณวรรณะงาม ดู บุญนะ ได้หลายอย่างเนาะ มีศักดามาก มีทรัพย์สมบัติมากมาย ดู ก็เฮาก็ทำบุญแต๊นี่ ยังบ่ได้บุญอะ ตุ๊เอ๋ย เกิดมาในตระกูลสูง แล้วก็เจ้าปัญญาตวย เนี่ย อันนี้เปิ้นพรรณนาเรื่องบุญนะ ตี้เฮาตุ๊กข์อยู่ก็บุญมันส่งผลเน่อจ้าเนาะ บางคนนี่ โอ้โห เปิ้นทำบ่ดีบ่ดัก เปิ้นยังมั่งมีติ๊กๆ ก็มัน บุญมันปรากฏเน่อเนาะ กรรมมันปรากฏเน่อเนาะ เอาแถมบุญนึ่ง แถมบุญนึ่งก็บุญก็คือพลังงาน ซึ่งมีอานุภาพมากมาย เพราะเป๋นสิ่งเดียวตี้มีฤทธิ์ฆ่ากิเลสได้ทุกชนิดว่ะ ดู เนี่ย บุญนี่นะ จึงสามารถชำระจิตสันดาน เปิ้นว่าชำระจิตสันดานตี้เศร้าหมองน่ะ ตลอดจ๋นความหันผิดน่ะ ความคิดชั่วร้ายตังหลายนี่ หื้อหมดเสี้ยงไปจากใจ๋ว่ะ ดู เนี่ย ศรัทธา ทำหื้อจิตใจ๋ของเฮานี่ บริสุทธิ์ผ่องใสได้อย่างอัศจรรย์เน่อ อันนี้นะ บุญนี่มาเป๋นอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย แล้วเปิ้นก็บอกว่าแหมกำนึ่ง บอกว่าอย่างใด เปิ้นก็บอกว่า ปอบุญมา ก๋าไก่ก็ก๋ายเป๋นหงส์ แต๊กั๋นเนาะ ปอบุญลง หงส์เป๋นก๋า หน้าฉงน ปอบุญสูง หมูหมาก็ก๋ายเป๋นคน ปอเฮาอับจ๋นก่ะ คนเป๋นหมา หน้าอัศจรรย์ นี่ คือกำกลอนคนเก่าสอนเราไว้ อย่าปล่อยใจพ่ายแพ้ความแปรผัน โลกมีขึ้นมีลง ไม่คงกระพัน มีกฎเกณฑ์สำคัญ สามัญเสมอมา อันนี้ก็เป๋นเกี่ยวกับเรื่องบุญเนาะ เรื่องบุญกรรมนำแต่งเนี่ย ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเล่านิทานสักเรื่องสองเรื่องเน่อ น้อมนำมายังนิทานเรื่องผู้ทรงศีลเก๊ ลองปิดจะได้ ลองฟังผ่อเน่อ ผู้ทรงศีลเก๊นี่นะ มันเป๋นสัตว์ติรัจฉานนะ ลองเน่อ ลองฟังผ่อเนาะ ต๋ำนานไขขาน ต๋ำนานชาดกผู้ทรงศีลเก๊นะ ในอดีตกาลผ่านมาเมินละ มีพญาหนู พญาหนูต๋นนึ่งเน่อ เป๋นหัวหน้าฝูงหนูตังหลาย ปกครองบริวารจ๋ำนวนเป๋นหลายร้อยโต๋เน่อ พำนักอาศัยอยู่แถบแถวชายป่าแห่งนึ่ง ใก้กับเมืองปาราณสีเน่อ อยู่มาวันนึ่งเน่อ ก็มีสุนัขจิ้งจอกตั๋วนึ่งข้ามเข้ามาหากิ๋นในละแวกใก้ๆ แห่งนั้น ก็มาปะใส่ยังบรรดาหนูตังหลาย ฝูงหนูตังหลายมากมายเป๋น 400-500 โต๋ปู๊น โอ้ เป๋นแหล่งอาหารอันโอชะอันเลิศของเฮาแต๊ๆ ดู ไอ้เจ้าสุนัขจิ้งจอกนี่นะ สมองของมันปราดเปรื่องเป๋นยิ่งนัก จะกึ๊ดแผนก๋านตี้จะจัดก๋านกิ๋นฝูงหนูเหล่านี้นะ เป๋นอาหารอันโอชะ ตี้บ่ได้ไปหากิ๋นไก๋ โดยทำทีเป๋นว่าเป๋นนักบุญนี่กั๋นเนาะ ยืนขาเดียวเนี่ย ยืนขาเดียว สามขาน่ะยกขึ้น แน่ แหงนผ่อดวงพระอาทิตย์ดวงตะวัน แหงนหน้าผ่อนะ ผ่อดวงอาทิตย์ แล้วก็อ้าปากว่า อ้าปากนี่กิ๋นลุ่ม กิ๋นลุ่มเนาะ ก็อยู่ใก้ๆ กับบรรดาหนูเหล่านั้นนะ ตี้เปิ้นอาศัยอยู่ แล้วก็มีอยู่หั้นกำนึ่งเนาะ ก็อันปอดีหัวหน้าหนูอะ หัวหน้าพญาหนูผ่านมา ก็มาหันเข้าใจ๋ผิดว่า เข้าใจ๋ผิดกึ๊ดว่าอัน ไอ้สุนัขจิ้งจอกนี่ โอ้ ตั๋วนี้มันใจ้ธรรมดาเน่อดอก มันจะเป๋นผู้ถือศีลเป๋นแน่แต๊นี่ เข้าใจ๋ว่าอั้นนะ จึงเข้าไปแล้วก็สนทนากับอันนกหมาจิ้งจอกนะ ท่านเอ๋ย ท่านเอ๋ย ท่านผู้ทรงศีล เนี่ย สุนัขจิ้งจอกก็กล่าวว่า เดี๋ยวเปิ้นถามจื้อก่อน ท่านจื้อหยัง เนี่ย ตังพญาหนูปุก หนูปุกว่า สุมาเนี่ย หนูตังหลาย ท่านจื้อหยังอะ หมาจิ้งจอกก็บอกว่า เฮานี่จื้อว่าธรรมิกะเน่อ ธรรมิกะนี่ถ้าว่าเป๋นบาลี ถ้าแปลเป๋นไทยก็ว่า ผู้ดำรงธรรม ธรรมิกะนี่นะ ผู้ดำรงธรรม ปุตตพญาหนูก็กล่าวว่า ทำไม ทำไมท่านธรรมิกะถึงยืนขาเดียวอย่างนี้ล่ะ เนี่ย สุนัขจิ้งจอกก็ตอบ มันมีกำตอบในตั๋วละนะ สุนัขจิ้งจอกก็กล่าวว่า เจ้าหนูเอ้ย ตี้ข้าพเจ้าต้องทำทีว่ายืนขาเดียวนี่นะ แต่ก็ทั้งสามขายกขึ้น ก็ฮู้สึกว่าสงสารสัตว์เล็กสัตว์น้อยสัตว์ใหญ่บุนโลกนี่นะ ถ้าข้าขืนยำตึงสี่ขาของข้าเหมือนกับสัตว์อื่นนี่นะ ก็เกรงว่าผืนปฐพีนี่มันจะฮับน้ำหนักข้าบ่ได้นั่นแหละ แน่ และแถมอย่างนึ่งก็กั๋วว่าแก๋นโลกมันจะเอ็งไปข้างใดข้างนึ่งอะ เพราะว่าข้าจะยำตึงสี่เท้านี่นะ ก็เลยยำข้างเดียวนี่ เฮาก็เลยพยายามฝืนยืนโดยขาข้างเดียว อย่างนี้ อย่างตี้เจ้าหันนี่แหละ นี่นะ พญาหนูก็กล่าวว่า แล้วจ๋ำเป๋นต้องอ้าปากตวยกา นี่ อันอ้าปากนี่ก็ เจ้าสุนัขจิ้งจอกมันก็บอกว่า ตี้ข้าพเจ้าอ้าปากนี่ก็คือเป๋นก๋านจ๋ำศีลอย่างนึ่งนะ หมาจิ้งจอกก็บอก จ๋ำศีล จ๋ำเป๋นตี้จะต้องอ้าปากเลย เพราะว่าข้าพเจ้านี่บ่กิ๋นสัตว์หยังสักอย่างนะ มังสวิรัติ กิ๋นลุ่มเป๋นอาหารว่ะ ดู อ้าปากฮับลุ่มเป๋นอาหารว่ะ กิ๋นก้าลุ่มอย่างอื่นตึงบ่กิ๋น บ่แตะต้อง ลาบซ่าเนี่ยบ่กิ๋นสักตั๋ว กิ๋นก้าลุ่มว่ะ นอกจากลุ่มแล้ว ถ้าอั้นน่ะ บ่กิ๋นหยังสักอย่าง แน่ พญาหนูก็ซ้ำเจือมาเรื่อยๆ พญาหนูก็เลยถามไปแถมข้อนึ่งว่า เอ๊ะ แล้วทำไม ทำไมต้องดูดวงอาทิตย์ขอรับ นี่เนาะ เจ้าสุนัขจิ้งจอกผู้ปราดเปรื่องก็กล่าวว่า เออ สิ่งนี้แหละสำคัญ สิ่งนี้แหละสำคัญ เพราะเฮาตั้งใจ๋จะไหว้พระอาทิตย์ ซึ่งได้จื้อว่าเป๋นเทพแห่งความแสงสว่างอยู่เสมอเนี่ย ยังไงล่ะ นี่ เปิ้นจางนะมีกำตอบในโตแล้ว พญาหนูก็ปอได้ฟังดังนั้นแล้วก็ โป๊ดโต ก็ยิ่งมั่นใจ๋ว่าเป๋นนักบุญนะเนาะ ครูบาแน่นอน เออ สุมาเน่อ เป๋นนักบุญแน่นอนน่ะ เนาะ โป๊ดโต ปาเปื้อนสุนัขของเปิ้นมาน่ะ อันนี้แล้ว อันปาเจ้าหมูมาว่ะนะ พญาหนูปุกนะ อันนี้นะ เฮาจับแล้วผู้ทรงศีลแน่แต๊แล้ว อันนี้นะ อย่างใดก็อันจะเป๋นผู้ทรงศีล เฮาเข้าใจ๋แต่แรกแล้วว่าจะต้องเป๋นผู้ทรงศีล สุนัขจิ้งจอก แล้วก็ในวันต่อมา พญาหนูเปิ้นก็ปาบริวารมาโด บริวารมามากมาย โป๊ดโต ไต่เลิมๆ เนาะ พญาหนูเปิ้นเอาหนูตังหลาย หนูจิกหนูปุกมาหมดอะ มาอยู่หั้นเป๋นประจ๋ำ เพราะว่ามาทุกกำเจ๊าทุกเย็น มาเปื้อความเคารพว่ะ ตางฝ่ายเจ้าสุนัขจิ้งจอกหันเป๋นก๋านว่าแผนของเฮานี่สำเร็จผลแล้ว สำเร็จผลแล้วนี่นะ ก็กระยิมในใจ๋ กระยิมยิ้มย่องนะ พอสบโอกาสจึงแอบไปกิ๋นหนู กิ๋นหนูไปตั๋วน้อยตั๋วน้อย เพราะว่าหนูมันมาทำความเคารพพญาหนู มันก็นำไปก่อนหน้าโด แล้วไอ้แถวหลังนั่นก็เป๋นอาหารอโอชา ป่องก้องมันว่ายหลังไปเนาะ พญาหนู นกหมา อันหมาจิ้งจอกนั้นมันก็โตยหลังไป โตยหลังไป แล้วก็กิ๋นหนูไป กิ๋นหนูไปตี้ๆ ว่ะนะ เป๋นอาหารอโอชาของมันละ ทีนี้หนูตั๋วอื่นๆ ก็มาระแคะระคายว่า เอ๊ะ เจ้าหมูเฮานี่หายไปติ๊กๆ หามีไหนหมดเนี่ย หมูตังใต้นั่นน่ะ มันหายไปติ๊กๆ อะ เขาไปแอ่วตี้ไหนอะ ซบไปแอ่วไหน จ๋นกระทั่งจ๋ำนวนหนูตี้มากมายก็ลดน้อยถอยลงไป เหลือบ่กี่ร้อยตั๋วนี่นะ ลดน้อยถอยลงไป จ๋นว่าเหลืออันผิดสังเกต บรรดาหนูน้อยหนูใหญ่ตังหลายก็ไปรายงานหัวหน้าเนาะ พญาหนูหื้อฮับทราบนี่นะ หัวหน้าหนูก็ปอได้ทราบแล้วก็ เอ๊ะ บริวารของตั๋วนี่หายไปอย่างไร้ร่องรอย ทีละตั๋วสองตั๋ว จ๋นเป๋นหมู่เป๋นสิบเป๋นซาว หายเป๋นร้อย เอ๊ะ ก็นึกระแวงเหมือนกั๋นเนาะ นึกระแวงสงสัย เอ๊ะ สุนัขจิ้งจอกนี่มันเจ้าเล่ห์จ๊ะ เอ๊ะนะ กึ๊ดขึ้นมาทันทีว่าดังนั้น เปื้อเป๋นก๋านคลายความสงสัย จึงกึ๊ดจะจับผิดสุนัขจิ้งจอกนะ มีอยู่หั้นวันนึ่ง หลังจากตี้ปาเหล่าบริวารไปแสดงความเคารพต่อสุนัขจิ้งจอกเรียบร้อยแล้วเนาะ ขากลับนี่ ขาปิ๊กนะ พญาหนูนี่ก็ตึงอาสาอยู่หลังท้ายขบวนว่า เอาสูเขาไปก่อนหน้า แต่ว่าข้าอยู่ตังหลังนี่นะ เหล่าบริวารก็ไปตังหน้าติ๊กๆ ก่อนหน้า และสุนัขจิ้งจอก อันก็สบโอกาสเนาะ สุนัขจิ้งจอกก็ปลดตั๋วแปรสภาพเป๋นจากนักบุญมาเป๋นผู้ร้ายแล้วลูก จะสวาปกิ๋นหนูน้อยหนูใหญ่กั๋นเนาะ สุนัขจิ้งจอกก็สบโอกาสแล้วบอกว่าไล่ตะครุบ ปดโธ่ ตะครุบนี่ก็ได้ ตั๋วนี้เยแหย่านนี่นะ เป๋นว่าเจอกับอันพญาหนูกะ เปิ้นหวั่น เปิ้นนั้นระมัดระวังอยู่หั้นแหล้วนะ เปิ้นฮู้ตั๋วก่อนแล้ว พญาหนูก็ระแวดระวังตั๋วอยู่แล้ว จึงปาเอาตั๋วรอดจากเขี้ยวของสุนัขจิ้งจอกไปได้ แล้วก็ตวาดโดยเสียงอันดังออกมาว่า ช้าก่อน ช้าก่อน เจ้าสุนัขจิ้งจอก จอมเจ้าเล่ห์นี่นะ เจ้านี่เป๋นว่าหน้าเนื้อใจ๋เสือแล้วนี่ ทำเป๋นนักศีลนักบุญ ตี้แต๊เบื้องหลังนี่ก็เป๋นตั๋วเป๋นคนใจ๋ดำอำมหิต กิ๋นลูกน้องของข้านี่เสี้ยงไปจะหลายร้อยตั๋ว เพราะฉะนั้นวันนี้แหละเป๋นวันสูเจ้าเขาจะดับจิตต๋ายแล้วนะ เอิงเอ๋ย อย่าช้าอยู่ยาย หนูจะเป๋นอีกเก้กะ อย่าช้าอยู่ยาย เออ นอกจากนั้นแล้วก็โปโต้ เจ้าหนู เจ้าอันหมาจิ้งจอกมันเต้นระวังตั๋วลุง มันผ่อมันเค่ออยู่อะดู เจ้าพญาหนูก็กระโดดขึ้นขบคอหอยอะดู โอ้ คอหอยหมาก็มีว่ะ ขบคอได้จ๋นหลอดคอปุด โปโต้ หมาจิ้งจอกอดรนทนบ่ไหว ดิ้นกระเดวกระเดวอยู่ตี้ปื้นดินนั่นเอง เสร็จเดสมอรี ต๋าย นี่ อันนี้หลังจากตี้ว่าหมาจิ้งจอกแสร้งทำเป๋นผู้ทรงศีล ตี้แต๊จริงแล้วก็หลอกกิ๋นพวกหนูนั่นเอง ว่าแล้วก็เปิ้นก็กระโดดเข้าขบคอนะ เรื่องนี้ก็จบไป ศรัทธาญาติโยมตังหลายเนาะ นับตั้งแต่นั้นมาเป๋นต้นมา บรรดาหนูตังหลาย ก็มีจีวิตอยู่รอดปลอดภัย ห่างไก๋จากโควิด เนาะ ไปมีหื้อได้โควิด ห่างไก๋จากสุนัขจิ้งจอก อยู่สงบสุข บ่มีภัยอันใดมาแผ้วผลาญ หื้อเป๋นตี้หวาดระแวงอีกต่อไป จบเนาะ ขอบคุณเน่อแม่ เอาละ ฟังจบไปนึ่งเรื่อง เอามาต่อแถมเรื่องนึ่งเนาะ ศรัทธาเนาะ มีแถมอยู่ อันนี้เป๋นอันนิทานธรรม แต่ก่อนจะมาเถิงนิทานนั้นก็เอานี่มาไว้กั๋นเนาะ ศรัทธา กำกลอน กำกลอน กำกลอนหยังก็ลองฟังผ่อ ศรัทธา ฟังไปเรื่อยๆ เต๊อะเนาะ และเวลามันตึงมีหลาย กำกลอนนี่ก็เกี่ยวกับก๋านเริ่มต้นนะ คือว่าไม้ไก่ฝังอย่างเนี้ยนะ ประมาณนั้นนะ ลองฟังผ่อเน่อ ฟังเอาม่วนนะหลวงเน่อ จะไปถือเป๋นจริงเป๋นจัง จะไปถือว่า จะไปมองเหงาเศร้าสร้อย ฟังเอาม่วนนะ ศรัทธาเนาะ ก่อนนี้ใผแต่งหา เนี่ย เปิ้นว่านะ เปิ้นว่ากลอนนี้ใผแต่งบ่ทราบถูกต้องตี้สุดว่ะ นี่ ลองฟังผ่อเน่อ เริ่มเป๋นไม้ใก้ฝั่ง ต้องนั่งคิด เหลือชีวิตยาวนานสักปานไหน นี่ เมื่อหมดกรรมจำพรากจากโลกไป จะมีใครชื่นชมสมบัติเรา เป๋นห่วงสมบัติอยู่กะ ถึงมีบุตรสุดรักก็อยากพึ่งนะ ก็ยากพึ่ง สักวันหนึ่ง ก็รักตัวครอบครัวเขา เราอุตส่าห์หาให้คงไม่เอา ล้วนของเก่าเกินวัยไม่อยากรับ นี่ มองโถถ้วยสวยสีที่เคยคุ้นนะ ที่เคยคุ้น เริ่มหมดเงาขาวขุ่นเพราะฝุ่นจับ หนังสือเก่าเบียดเสียดขี้เกียจนับ วางสุมพับนะ วางสุมทับอับชื้นเริ่มขึ้นรา เปิ้นว่าค้นปืนผาหน้าไม้จากใต้ตู้ ยังดีอยู่ของเก่าเรารักษา รูปภาพเก่านานนมสะสมมา ทั้งเงินตราเก่าใหม่มิใช่น้อย โอ้ มีเงินอยู่นี้ หีบเสื้อผ้าแต่ก่อนตั้งซ้อนทับ ถูกเก็บพับห่างงานการใช้สอย เสื้อกันหนาวเนี่ย เสื้อกันหนาวนะ เสื้อกันหนาวกรำงานผ่านดงดอย มีร่องรอยเลาะลุยคุ้ยหิมะ นึกถึงวันข้างหน้าถ้าเราสิ้น อาจจมดินเน่าเหม็นเป็นขยะ ห่วงพระเครื่องใส่กล่องเต็มห้องพระ เป็นภาระของใครยังไม่รู้ เริ่มแจ้งชัดสัจธรรมอันล้ำค่า เราเกิดมามือเท้าเปล่าทั้งคู่ หลงไขว่คว้ามาครองเป็นของกู กองสุมอยู่เปล่าๆ ตอนเราตาย นี่ จบ ศรัทธา เอาท่าเน่อ ขอบคุณเน่อ ผู้ตี้ส่งมา คุณโยมแม่ยุพิน หอมมาลา ปี้น้อยเนาะ เปิ้นส่งมา แล้วมีแถมบทนึ่งเน่อ ศรัทธาเน่อ แถมบทนี่ก็เน็ตนาแกนะ ศรัทธา ตี้เปิ้นส่งมากั๋น ก็ขออนุโมทนาเน่อ ขอบคุณกับศรัทธาญาติโยม เปิ้นเรียกว่าได้เอามาเป๋นวิทยาทาน อันนี้ก็ของบ้านแหน่เหมือนกั๋นนะหลวงนะ ฟังเอาม่วนนะ ฟังเอาม่วนก่อน ก็เดี๋ยวก็เล่านิทานช่วงตี้สองเนาะ เปิ้นว่าเดี๋ยวนี้เฮาใค่อยากกิ๋นก็กิ๋นเนี่ย ใค่อยากหยังก็กิ๋นเนี่ย เอ้ยนะ ใค่กิ๋นกิ๋นแอ่วๆ กั๋นไปเนี่ย เปิ้นลองอ่านนี่ เท็จจริงอย่างใดลองพิจารณาผ่อเน่อหลวงเน่อ เปิ้นว่า นึ่ง ข้อตี้นึ่งนะ คนตี้คิดค้นเรื่องวิ่งออกก๋ำลังก๋ายเนี่ยนะ เปิ้นก็ขึ้นว่าต๋ายโดยวัยอายุ 54 ปี๋ก็แต่ว่าดู แหม คนคิดค้นนะ ออกก๋ำลังก๋ายเต๊อะ อายุได้ยืนยาวนะ เฮ้ย เนี่ย มันบ่แน่นะ อนิจจังได้เต๊อะนะ คนตี้เป๋นอันคิดค้นออกก๋ำลังก๋าย ต๋ายโดยวัย 54 ปี๋ เนี่ย ข้อตี้สองลง คนตี้คิดค้นกีฬายิมนาสติก เนี่ย เปิ้นก็คิดค้นกีฬาจะดี ขึ้นว่าต๋ายโดยวัยอายุ 57 นี่ยะสูงมาหน่อย แล้วข้อตี้สาม แชมเปี้ยนโลก ครับ สุมาเต๊อะ แชมเปี้ยนโลก ผมถือ เดี๋ยวก่อนเต๊อะ เดี๋ยวตั้งใจ๋ใหม่นะแม่ลูก แชมเปี้ยนโลก เพาะกาย ต๋ายเมื่ออายุ 41 ปี๋ อันนี้หนุ่มมาหน่อยเนาะ ก็คนแข็งแรงอะ เพาะกายลงก็ เอ้ย กล้ามเขาเป๋นตี้เอามาตี๋กลองกั๋นอะนะ เอามาจักหนังขินกลองกั๋นนะ กล้ามเป๋นมัดๆ อะ เปิ้นออกกล้าม เปิ้นเพาะกายอะนะ แล้วพอแล้วเปิ้นประกวดด้วยกั๋นเนี่ย ช่างพองอะ โอ้โห บ่ล้าน ยังบ่ถูกก๋ำลังจะเตี้ย โอ้ กล้ามเขานะลง มันเหลือป๊อปอายกั๋นเนาะ คือต๋ายโดยวัย 41 ก็ได้ว่า ข้อตี้สี่ อันนี้ฟังเอาโมนะลงนะ มาราโดน่า นี่ มาราโดน่า นักเตะฟุตบอลยอดเยี่ยมของโลก ต๋ายโดยวัย 60 ปี๋อะ ดูหนุ่มแล้วตุ๊ลุงอะนี่ เอ้ย ศรัทธาเอ้ย มันเป๋นอนิจจังเน่อ คนดังทั่วโลกอย่างไมเคิล แจ็คสันเนี่ยเนาะ ดังทั่วโลกอะ ก็เปิ้นอายุแสน แล้วก็แต่ว่าเน่อ แต่ว่า ข้อตี้ห้า คนคิดสูตรไก่ทอด นี่ คอควายก็ KFC นี่ KFC เปิ้นว่า KFC นี่ต๋ายเมื่ออายุ 94 ปี๋อะ ดู โอ้ นี่ไก่ทอดนะลุงนะ KFC นะลุง ต๋ายอายุ 94 ปี๋ อ่ะ ข้อตี้หกอ่ะ คนคิดสูตรผลิตขนมช็อกโกแลตยี่ห้อ บลึบ ต๋ายเมื่ออายุ 88 ปี๋อะ ดู โอ้ เนี่ย อันนี้คืออายุยืนนี่ ข้อตี้เจ็ดลง ข้อตี้เจ็ดนี่ คนผลิตบุหรี่ นี่ คนตี้ผลิตบุหรี่ ต๋ายเมื่ออายุ 102 ปี๋ ดู เนี่ย อย่างนั้น ยังว่ากลับกั๋นจั๊ดได้ คนผลิตบุหรี่แต๊ๆ นี่ เอา ข้อตี้แปดลง คนตี้คิดสกัดฝิ่นนะ คนตี้คิดสกัดฝิ่นเป๋นคนแรกเนี่ย เป๋นคนแรกของโลกน่ะ เอ๊ะ อันนี้มันผลไม้เนี่ย เป๋นพืชลุ่มลุกเนี่ยนะ เอามาคิดแล้วเอามากรีด กรีดเอายางมันแล้วเอามาเป๋น คิดค้นมาเป๋นอัน เป๋นสกัดเป๋นฝิ่นเนี่ยนะ เปิ้นคิดค้นเป๋นคนแรก ขึ้นมาต๋ายอายุ 116 ปี๋อะ ลองดู จากแผ่นดินไหวซ้ำๆ นะ คันแผ่นดินไหวก็ทำต๋ายเด้อ 116 ปี๋ว่ะ ดู คนคิดค้นฝิ่นเนี่ยนะ สกัดฝิ่นเนี่ย อ้าว ข้อตี้เก้าสุดท้ายลง ข้อตี้เก้าสุดท้าย คนเริ่มต้นคิดผลิตเหล้า เอาตั๋วไอ้อื้อเลย คนคิดค้น เริ่มคิดค้นผลิตเหล้า ต๋ายเมื่ออายุ 98 ปี๋ ดู ศรัทธา เนี่ย แล้วคุณหมอตังหลายมาบอกพวกเฮาได้อย่างใดว่า ก๋านออกก๋ำลังก๋ายจะจ้วยหื้ออายุยืนได้ ดูสิ นี่ดู กระต่ายนะ เพราะว่ากระต่ายทั้งวิ่งทั้งกระโดด ออกก๋ำลังก๋ายตลอดชีวิต มันอยู่ได้แค่ 10 ปี๋กว่าเท่านั้นเอง อันนี้เปิ้นเขียนไว้นะ แล้วก็ส่วนเต่าเนี่ย ส่วนเต่าคลานต้วมเตี้ยม ต้วมเตี้ยมนะ ช้าเยือกเย็น วันๆ นั้นก็เอาแต่จ๋ำศีล มีอายุแบบ แปลว่ามีชีวิตแบบเชื่องช้า อายุได้ 307 ปี๋ ดู โอ้ ไดโนเสาร์เต่าล้านปี๋ แล้วก็ดังนั้นจงอย่าเครียด แหม ไปเขตนะลุงเน่อ เปิ้นเขียนทิ้งท้ายว่า ดังนั้นจงอย่าเครียดกับเรื่องอาหารก๋านกิ๋นหื้อมากเกินไปนะ อยากกิ๋นหยัง อยากดื่มหยังก็ทำไป ไปกิ๋นไปเลยเน่อ หาความสุขใส่ตั๋วเองในขณะตี้เฮายังมีจีวิตอยู่ดีกว่า เพราะถึงอย่างใดเฮาก็ต๋ายเหมือนกั๋นอย่างเดียวแน่นอน นี่ ศรัทธา จบลงไปเน่อ อันนี้ฟังเอาหลิ่นๆ นะ ศรัทธาเนาะ ไปกิ๋นสะโละสะละนะ อันนี้ขอบคุณคุณแม่ทองคำ พรหมมินทร์เน่อ ส่งเข้ามานะ เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา อ่ะ ต่อไปเอานี่มาลำก้ำก่อน เวลาหลายอยู่ ก็เดี๋ยวก็จะเปิด จะได้ตักตังไลน์เนาะ แล้วเปิดสายรอบแรก เอานิทานอันนี้มาวางก่อนเนาะ เปิ้นว่านามสิทธิชาดกเนี่ย ชื่อนั้นเป็นมงคลไฉน อันนี้ก็ไปแถมแบบนึ่งเน่อลุงเน่อ อันนี้เป๋นนิทานธรรมเหมือนกั๋นนะ ลองฟังก็เป๋นอุทาหรณ์เนาะ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นหันพระภิกษุรูปนึ่งนะ ชอบเปลี่ยนจื้อของตั๋วเก่าบ่อยๆ ว่ะนะ เพื่อความเป๋นสิริมงคล พระพุทธเจ้าจึงตรัสชาดกเรื่องนี้ มีความว่าอย่างอี้นะลุงนะ ในอดีตนั้นพระตถาคตนั้น เปิ้นเสวยพระชาติเป๋นทิสาปาโมกข์นะ เป๋นอาจ๋ารย์สอนเน่อ เป๋นอาจ๋ารย์สอน มีลูกศิษย์ลูกหา 500 คน ดู มีอยู่หั้นวันนึ่งเน่อ ลูกศิษย์คนนึ่งมีนามจื้อว่าปาปะกะ ปาปะกะนี่เป๋นจื้อของเปิ้นนะ มาขอหื้ออาจ๋ารย์เนี่ย เปลี่ยนจื้อเป๋นมงคลหน่อยดู เออนะ ขอเปลี่ยนจื้อเป๋นมงคลหน่อย ทิสาปาโมกข์หันว่า ก๋านตี้ตั้งจื้อมงคลนั้นมีประโยชน์อะหยัง จึงออกอุบายเน่อ ออกอุบายหื้อปาปะกะเนี่ย เดินตางไปชนบทแห่งนึ่งเน่อ เปื้อหาจื้อตี้มีความหมาย แต่เมื่อไปเถิงปาปะกะ ก็หันคนตี้มีจื้อว่า ไอ้ร่ำรวย ไอ้ร่ำรวย ไอ้จะรวย ไอ้จะรวยเนาะ ไอ้ร่ำรวย ไอ้รวย แต่ว่าบ่มีเงินจ่ายว่ะ นั่น จื้อมันได้นะ ไอ้ร่ำรวย ไอ้ร่ำรวย ขึ้นมีเงินจ่ายว่ะ แปะเปิ้นอั้นว่ะ จื้อนั้นสำคัญไฉนนะ ขึ้นไปหันคนจื้อว่า มีชีวิต มีชีวิตว่ะ คนมีชีวิตคือนอนต๋ายกึ่งดึง คือนอนต๋ายกึ่งดึงว่ะ นั่น แล้วไปหันคนจื้อชำนาญทาง ชำนาญทาง คืนหลงตางว่าหั้น ดู มันปี๋นกั๋นได้ ดังนั้นแล้วนี่ฮู้สึกว่า ปาปะกะก็ฮู้สึกว่า เอ๊ะ จื้อนี่ มงคลนี่บ่มีความหมายดูอี้นะ ปาปะกะจึงกลับไปอาศัยอยู่กับทิสาปาโมกข์ดังเดิม นี่ ในกาลต่อมานายปาปะกะนั้นก็คือว่าเป๋นพระภิกษุตี้ชอบเปลี่ยนจื้อ ในกาลบัดนี้แหละ เนี่ย แล้วก็ส่วนอาจ๋ารย์สอนทิสาปาโมกข์นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรยึดถือความดีมากกว่าจื้อตี้สิ่งเป๋นมงคลนะ จบลงไปซะนะ บ่ม่วนสักเตื้อนะ เขียนไว้ก่อน จื้อนั้นสำคัญไฉน จบลงไปเนาะ กะเดี่ยวต๋อนสองก็จะเล่านิทานเกี่ยวกับเรื่องอนาถปิณฑิกมหาเศรษฐีนะ แล้วก็หลายๆ เรื่องอยู่ คุณแม่ทองคำ ทิวงศ์คำ แม่ครูเน่อ ตักเข้ามา เสาหิน สีบัวบานเนาะ แล้วก็แม่ทองคำ พรหมมินทร์ตวย ชมรมสกาย 87 กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ 25 นะ แม่เดือนเพ็ญ ทิมหว่าง เอาแม่เดือนเพ็ญก็มีเหมือนกั๋นนะ จะเอามาว่าอยู่นะ อันนี้หนองหานน้ำบ่อโลงเน่อ แล้วก็ยายบุญ ยายบุญนี่ปุ้น เปิ้นอยู่หนองตองเนาะ ต้านพระครูสุทัศน์เน่อ ปุ้นเนาะ ลำปางนางแลปุ้นเนาะ พุทธิธรรมคนเดิม อันนี้ก็รองเจ้าคณะอำเภอลี้ วัดแม่ตื่น ไหว้สาบารมีครับผมเน่อ คุณแม่สิรินทิพย์ บุญเลิศ กราบไหว้สาฟังอยู่เจ้า สาธุ สาธุ นิกรชายน้อย นี่ก็อยู่หนองล่องฟังอยู่เน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ แล้วก็โบกก้างสันก๋ำแปง ฟังอยู่เน่อ เกษณีฟังอยู่ กลุ่มคลื่นสีขาว 139 แล้วก็อันนี้มีแม่จงดี เชื้อกันทา จากปู๊นเมืองฝางปู๊นเน่อ เจริญปอนเน่อ แม่สมผัส อันนี้ก็แม่ย้อยสันทราย โยมยุพิน หอมมาลา ปี้น้อยนะ เจ้าของคำกลอนเจ้าเนาะ อยู่ เปิ้นอยู่อันแม่โยกเนาะ แม่โยก อันนี้ก็เป๋นรายก๋านตี้เปิ้นส่งไลน์มาเนาะ ศรัทธาญาติโยมตังหลาย อ่านเปิ้นหน่อยนึ่งเนาะ วันนี้ก็เป๋นวันครบรอบนะ ครบรอบในก๋านพระราชทานเพลิงศพของพระเดชพระคุณหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ 30 31 นี่นะ ถ้าว่าครูบาเปิ้นยังบ่มรณภาพนี่นะ ศรัทธาญาติโยม เปิ้นจะอยู่ได้เถิง เปิ้นจะอยู่ได้เถิง 125 ปี๋นะ เปิ้นมรณภาพไปได้ 38 ปี๋วะนะ เปิ้นเสี้ยงบุญไปเมื่อ 17 สิงหานะ ฉะนั้นวันนี้เปิ้นก็คณะสงฆ์ คณะศรัทธา เปิ้นก็ได้ทำบุญกั๋นเนาะ ตี้วัดพระพุทธบาทตากผ้า ครูบาเจ้าพรหมา พรหมจักโก ตะคืนแล้วก็ฟังอาจ๋ารย์ พระอาจ๋ารย์วรรณชัย เปิ้นว่าเปิ้นเกยไปว่า โอ้ คนเป๋นเลินแสนว่ะ ตี้ยามเปิ้นพระราชทานเพลิงศพนะ รถนี่ติดกั๋นขนาด เมื่อก่อนนี่รถยังบ่หนักขนาดนี้นะ นี่นะ กว่าจะมาเถิงบ้านเถิงจ้องบ้านโฮ่งได้นี่ ปอค่ำปอมืดนี่นะ รถก็ติดกั๋นด้วยไงเนาะ เมื่อก่อนนี้พระเจ้าแผ่นดินก็มา พระเทพก็มาเนาะ เปิ้นเสด็จมาเป๋นประธาน แล้วก็อันตางสมเด็จพระสังฆราชก็เสด็จด้วยนะ วัดวาสโนสมัยนั้นนะเนาะ สมัยนั้นนี่ ท่านอาจ๋ารย์เขื่อนคำเขานี่ยังหนุ่มอยู่โด้ 40 ปลายนะก้าเนาะ โอ้ ก่อนนี่ครูบาอาจ๋ารย์ก็หลายนัก อาจ๋ารย์ ท่านมหาทรัพย์เขานะ เจ้าคุณเขาเนี่ย โอ้ เปิ้นก็อยู่หั้นหมดอะอี้นะ ฉะนั้นวันนี้ก็เปิ้นทำบุญใหญ่กั๋นเนาะ ครบรอบงานพระราชทานเพลิงศพของหลวงปู่ครูบาเจ้าพรหมา พรหมจักโกเนาะ แต่ว่านี่เปิ้นก็พระราชทานเพลิงศพนะ ท่านพระครูสิริวิชยางกูรนะ ตุ๊ลุงก็ส่งกระแสเสียงไปนะ ส่งกระแสจิตไป ความจริงก็คุ้นเคยกั๋นนะ คุ้นเคยกับอันอาจ๋ารย์ท่านพระมหาจรูญ สุจิตโต อดีตเปิ้นก็อยู่ตี้วัดบ้านปางนี่แหละนะ เกยไปจ้วยงานเปิ้นนะ ตี้เปิ้นอยู่แม่แตงเนาะ ก็เรียบร้อยไป เอา ต่อไปในรอบแรกตุ๊ลุงก็จะลองเปิดสายเนาะ ศรัทธาญาติโยมเนาะ เดี๋ยวก็จะพักสักกำ แล้วก็จะมาเล่าเรื่องต่างๆ นะเนี่ยกะนะ ก็จะได้มาเล่านิทานพ่อง ประกาศเกร็ดความฮู้เล็กๆ น้อยๆ ตี้เปิ้นส่งมาพ่องนี่นะ วันนี้เป๋นวันจันทร์ พวกนี้จะเซาะธรรมมาเตสน์เนาะ เอาธรรมมรดกธรรมปื้นเมืองมาเตสน์พ่อง เอามาแล้วสายแรก 089 955 6506 ตังใดจ๊ะ เจริญปอน กราบไหว้สาเจ้า แม่อมรนะ อำเภอฝาง ฮะ อำเภอฝาง อ๋อ เจ้า โยมสมศรี บ้านนันทาราม อ๋อ แม่สมศรีอะ เจ้า จะเตี้ยวมาอี้ทำสวนอะ เล่นได้โทรฟังอัน นันทารามไหมเนาะ ใค่หัวเว้ยนั่นแหละ นันทารามเนาะ เจ้า ฝางนะแม่เนาะ สาธุ สาธุเน้อเจ้า โอ้ ขอบคุณนะ บุญฮักษานะแม่สมศรีเน้อ สาธุ เจ้า นันทารามเมืองฝางก็มีนะ ศรัทธาญาติโยม นันทารามสารภีก็มีนะ เจริญปอน อยู่ 116 ปี หลวงพ่อกฤษเนาะ หลวงพ่อกฤษ 116 ปีใครนะ ได้ลืมไปแล้ว หลวงพ่อกฤษ เป็นอะไร คนค้าอะไร ค้าม้าอะไร ปางโม่ หลวงพ่อก็ฟังนะ ตอนกลางวันก็ฟังเนาะ ตอนเช้าก็ฟัง มันสบายดีอะ ดีแล้ว ดีแล้ว ฟังไป เช้าด้วยหนาว นั่นน่ะ อากาศปลอดโปร่งดี ไหว้สาครับ ครับ ไหว้สาครับ หลวงพ่อครับ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจียงดาวบนนั้นเนี่ย เจ้าของไก่เนอะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล อ้าว สายใหม่เข้ามา เจริญปอน โอ้ แม่บัวพัดเจ้า แม่บัวพัดเนาะ บ่าวดูมันชัดเจนดีเนี่ยวันนี้นะ แต่กันเนาะ แม่บัวพัดกุลัน ไทยเจ้าแหม วันนี้แควนมาหน่อย วันนี้มันแดดดีนะวันเนี้ย เจ้า บางคนมันโฉมมัน หลังการมาสาวตัวเนี่ยบอกว่าเจ้าอุ้มแขวงขม รับของรูปเดียวเนี่ย แต่กะอุ้มแขวงขมมันน่ะ บ่แควนขมนะ จะอมนะ กระเบลก็อมนะ เออ ดีละ ดีละ ขอบคุณแม่สมเป็นพระอาจารย์นะเจ้า ยินดี สาธุ แควนขมนี่เป๋นยาเน่อ ศรัทธาเน่อ เป๋นยานะ พริกแดงก็เป๋นยานะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่อมร เจ้าว่าผิดไป เจ้า เจ้า แม่อมร วันนี้ก็ฟังอยู่ ฟังตั้งแต่ต้นมาละ วันนี้นิทานเนาะ เออ ท่าดอยขัง เจ้า วันนั้นก็ก๋ายมาบ้านแม่เขากะ เออ ไปไหนมา ก็ไปเมืองลำปางนั่นนี่ ก๋ายมา มา อ๋อ ตางลำปาง แล้วมาตางปากตาง ดอยขังนี่แหละ มาพดมาเดี่ยวหนองยางฟ้า แถวหนองหลุม หนองยางไข่ไปกะ โอ้ เหลียวไปผ่อตาง เอาอันพระธาตุดอยคลั่งน่ะ เปิ้น โอ้ ตางไปนำปูนโน้ยเนาะ เออ ก๋ายมาตางนั้นหรือไปเกิดตางนี้เนาะ เกิดได้หลายต๋นหลายองค์ มาสองเที่ยวกั๋นน่ะ มาสองเที่ยวกั๋น เออ อั้น ไป นี่ถ้ามาตางนี้โทรบอกขึ้นเลยเนอะ ไป มจร มานะ ก็มาตางนั้น แล้วก็ไปศพของโยมแม่ของอาจารย์วิศวัตรอะ เออ โยมปอ โยมปอ อ๋อ อ๋อ เจ้า ก๋ายมาหา นี่ถ้ามาตางนี้มา ได้มามื้อนั้นนี่ โทรมาหาเลย ไปเกิดปากตาง เออ เลาะมาหา เลาะหนตางรถไฟ นี่ออกไปอะ เจ้า เออ ยินดีแม่อมรเด้อ เจ้า เจ้า แม่ฟัง เออ อยู่ ตางนั้นนี่บ่ได้มามื้อน่ะ โอ้ เป๋นว่าเจริญเน่อ ตางปู้นน่ะ เออ ตางสายแม่ทาน่ะ เปิ้นแกะสลักกั๋นแล้ว เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน อ๋อ แม่จันทร์ศรีอะ เจ้า ฟังอยู่ชัดเจนดีนะเจ้า แม่จันทร์ศรีสุขาเนาะ แจ่งหัวลิน เจ้า แจ่งหัวลินฝาง ยินดีนะแม่จันทร์ศรีเน่อ เจ้า ฟังไปติ๊กๆ ไหว้สาเจ้า ตุ๊ลุงมันนั่นอู้ม่วนอู้หวานเหมือนนั่นท่านมหามันจ่างนะกะ ท่านมหาเปิ้นอู้หวานดิ มหาสมชาตินะ เจริญปอน กราบไหว้สาครับ โอ้ นิมนต์เลย นิมนต์เลย ครับ เออ สุนัขจิ้งจอกเจ้าเล่ห์ หาว่าเป๋นนักบุญ เออ ความมาเป๋นว่าจะหลอกกิ๋นหนู ดีกับเจ้า ดีกับหัวหน้าเปิ้นฮู้เนาะ หัวหน้าเปิ้นฮู้ตันก็ลองเตียวล้างท้ายไปว่า โอ้ หมาจิ้งจอกนี่บ่ดี หาว่าเป๋นนักบุญบ่กิ๋นอย่างนี้โลก เจ้าบริวารข้าไปกิ๋นนี่นี้ เออ บ่ดีแต๊ บ่ดีว่าเนาะ เออ เจ้าเล่ห์อะ เจ้าเล่ห์แต๊กะ เออ เนี่ยเนาะ เปิ้นว่าคนบ่ดีอย่างใด อย่างใดมันตึงบ่ดี มันตึงเผยธาตุแท้ออกมาจ๋นได้เนาะ เออ เออ ครับผม เป๋นก๋ำลังใจ๋เสมอนะครับ โอ้ ขอบคุณหลายๆ เน่อ สามเณร ครับ เอา ผม ปัญโญนะ ไหว้สา เนาะ ครับ วันนั้นก็ฟังนิทานเปิ้นมาสุดตางอะ ตี้เปิ้นถ่าย ตี้เปิ้นออนไลน์ โทรศัพท์อะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนเนาะ แม่สีทอน เจ้า หนองโบ ฟังอยู่เจ้า เออ หนองโบ ชัยปราการ ฟังจาก ชัดเจนดีแน่ พระบาทอุดม อ๋อ เจ้า พระบาทอุดมกะ โอ้ พระบาทอุดมนี่แน่นอนเนาะ ตุ๊ปี้เลิน ตุ๊ปี้โจ้ เขาเปิ้นควบคุมมันเนาะ เจ้า ชัดเจนเนาะ ไหว้สา เอา อนุโมทนาเน่อ เจ้า สาธุ สาธุ อ่ะ แถมสาย อ่ะ แถมสายเนาะ เดี๋ยวจะพักให้ครับ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากเวียงป่าเป้าเจ้า อ๋อ แม่ชีกันธนีเนาะ เจ้า ใช่เลยเจ้า เจ้า เออ อัน เจ้า อันฟังชัดเจนดีเหรอ เจ้า ฟังชัดเจนอยู่เจ้า ฟังกั๋นโทรศัพท์เจ้า เออ แต่กั๋นเนาะ เจ้า ก็ดี ใจ๋ ไปหาก๋ำลังใจ๋นะเจ้า ยินดีเน่อแม่เน่อ เจ้า เจ้า สาธุ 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 เจ้า โอ้ แม่ชีกันธนี ไสยะปู๊น เวียงป่าเป้านั่นน่ะ เจ้าของไก่ เจริญปอน ศรีสุพรรณเนี่ย กราบไหว้สาบารมีธรรมตุ๊ลุงนันชัยวัฒน์ นาคเสโนครับผม อ๋อ น้องเบลอะ ครับผม เออ น้องเบลมาแล้ว เออ ดีกะ ดีกะ วันนี้ก็ฟังตุ๊ลุงเล่านิทานสองเรื่อง แล้วก็ฟังคติธรรม แล้วก็ฟัง โอ้ ดี ธรรมะก็ได้ติสอนใจ๋ดีนะครับตุ๊ลุง โอ้ ทำหื้อเฮาบ่เครียดดีครับ เออ แม่นน่ะ แม่นน่ะ ฟังตุ๊ลุงก็ได้ไข้หัวโตยครับผม แต่พองหลิ้นพองอะน้องเบลเนาะ ใค รเข็ด ครับ จะได้ก็หื้อตุ๊ลุงมีสุขภาพแข็งแรง โอ้ ตลอดวัน แล้วก็วันพูกวันไหนเดือนไหนด้วยนะครับ ขอบคุณน้องเบลหลายๆ เน้อ ครับ ขอบคุณครับ เจริญปอน เจริญปอน เนี่ย เอามากำ เอา เจริญ อินดู เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางโอนเนาะ เจ้า ฟังอยู่นะเจ้า โอ้ แม่นางโอนนี่ก็สันก๋ำแปง ล่องก๋องข้าว เจ้า ล่องก๋องข้าว มีปอยหลงก้า ล่องวัวแดง มีเจ้า ล่องเนี้ยก็นะ มีล่องวัวแดง มีแถมหมู่เหล่าแวะไก่นั่นนะ มีฉลองนักนะ เนาะ เจ้า มีล่องวัวแดง มีน้ำจำ นั่นกะ หลายตี้ เจ้า ปี๋นี้นี่ปอยหลงหลายแต๊ๆ เจ้า ตอนนี้ก็หลายตี้ โอ้ ในอำเภอ ตุ๊ลุงไปลำปางไทยมนต์แต่เนาะ มนต์นะ ตุ๊ลุงนี่ไปมนต์ว่าไหน กะไปนั่งรถนะ กะขี่รถก็ปิ๊ดว่ามนต์อ่ะ ไปไหนฮู้จักตุ๊ลุงก็นี่เนาะ ได้เสนอตั๋วแล้วเนาะ นั่นกะ เตียวเข้าไปมาหากะ มาหา อันนี้ตุ๊ลุงยองนะ พุทธคุณเฒ่าเฮกั๋นว่ะ โอ้โห อย่างดาราโน่นเองเนาะ โอ้ ใจหายหมดอะ เปิ้นฟังตุ๊ลุงตลอดเนาะ ได้ยินแต่เสียงอะ เสียดาย เดี๋ยวนี้เปิ้นออนไลน์ไปละนะ เปิ้นเปิด 5 โมงไปละ ตี 3 เปิ้นเปิดแล้ว ไม่มีงบประมาณนี้ว่ะ ค่าน้ำค่าไฟ ยินดีแม่นางโอนเน้อ เจ้า ฟังตุ๊ลุงตลอดเลย โอ้ เจ้า เดี๋ยวฟังกั๋นแถม ตอนนี้ก็เอาพักให้สักกำเนาะ เดี๋ยวมาปะกั๋นแหมเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายเนาะ ตุ๊ลุงก็พักจิบน้ำไปจุ่มคอ เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาฟังกั๋นช่วงตี้สองเนาะ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ความจริงก็บ่มีธรรมหยังสักเต้าใดนะ เป๋นกำมนต์กำงันไป เป๋นนิทงนิทาน แล้วคลายเครียดกั๋นไปนะลูกเนาะ วันพูกก่อนตุ๊ลุงก้อยเซาะธรรมมาเตสน์เนาะ ศรัทธาเนาะ นะ ก้อยเซาะธรรมมาเตสน์ หื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้ก็เป๋นบ่าเลาะเบาะแบะไป เดี๋ยวช่วงตี้สองก็จะเล่านิทานเนาะ ศรัทธาเนาะ โอ้ ปรากฏว่าสายก็กึ๊นอยู่เนาะ ศรัทธาเนาะ กำเดียวมันได้เป๋น 10 สายปู้นเนาะ ตี้เปิ้นได้เข้ามานะ ก็เดี๋ยวก็เข้ามากั๋นเนาะ ก็เดี๋ยวตุ๊ลุงจะเปิดสายรอบสองแถมนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย รายก๋านแต่ละรายก๋านเนี่ย ครูบาอาจ๋ารย์นะ เปิ้นได้เสียสละเวลา ยิ่งบ่าเดี่ยวนี้ซ้ำอำนวยความสะดวกอะเนาะ ศรัทธาเนาะ ตุ๊ลุงจัดรายก๋านนั่งอยู่ในห้องส่ง โดยน้อยเนี่ย แผ่ขยายกระจายเสียงส่งตรงไปตี้วัดปากตางเจริญ ปากตางเจริญเป๋นหัวจ่ายเนาะ จ่ายไปตางเมืองฝาง จ่ายไปตางแม่แจ่มเมืองลี้ จ่ายไปตางองค์ขลุงในเมืองเอี้ยก่ะนะ ศรัทธา ถ้าหันเปิ้นจ่ายนะ เปิ้นปิดระบบตังอัน ห้องหอฉัน ห้องหอฉันนี่นะ มันได้เข้า อันนี้ป้อน้อยทองคำ หนุ่มผาจ้อ จบปุ๊บนี่ก็ตุ๊ลุงก็เข้าปั๊บเลยเอกอะ ศรัทธาเนาะ ก็มีหลายก้อหลายต๋นเนาะ ศรัทธา อย่างว่าวันจันทร์วันอังคารก็ฮับผิดชอบบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพตุ๊ลุง วันปุธ วันพัดเนาะ วันปุธนี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นดำเนินรายก๋านพร้อมกับสนทนาธรรม กู้สนทนาเปิ้นเนาะ ผู้ร่วมรายก๋านก็ต้านพระครูสุเมธธรรมเสวีเอกอะ วันพัดก็ต้านพระมหาสมชาติ ชาตปัญโญ วันพัดนะ วันศุกร์ก็ต้านพระครูอภิวัฒนวิกรมเอกอะ เปิ้นลุงโตพอดีซะนะ ก็มาฟังกั๋นไป ชอบวันใดหรือว่าฟังกั๋นตึงวันก็บ่เป๋นสัง อันนี้ศรัทธาฟังกู้ต๋นกู้องค์นะ มันก็หลากหลายดีนะ ฟังแก้ง่อมแก้เหงากั๋นไป เป๋นยาจิตยาใจ๋นะ คุณแม่จงดีเปิ้นบอกว่า สรรหาอันเถิงตลกมาหื้อคนเฒ่าฟังคลายเครียด เปิ้นเขียนมาว่านะ อันนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ต๋อนนี้เอานี่มาว่าตำกำนึ่งเกิน ของชายน้อย หรือว่านิกร ชัยน้อย เฮามีครูเหมือนกั๋นหมด ศรัทธาญาติโยมตังหลายนะ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้นะ แม้แต่ว่ามกห้ายังมีครู เปิ้นว่าอั้นน่ะเนาะ ครูแปดคนในชีวิตเฮามีหยังพ่องนะ นึ่ง ครูคนแรกตี้สอนเฮาฮ้อง ตี้สอนเฮาเป๋นคนดี คือคนแรกนั้นก็คือครู เรียกว่าแม่ เนี่ย แม่เป๋นครูคนแรกว่ะ ศรัทธา เนี่ย เฮาเกิดจากต๊องแม่มานะ ครูคนตี้สองนี่เนาะ สอนหื้อเฮาฮู้เป๋นคนเก่ง สอนเฮาเป๋นคนเก่งก็คือป้อ นี่ ครูตี้สาม นี่นอกสถานตี้แล้วเด้อ ครูตี้สาม คนตี้สามนั่นก็คือครูตี้สอนกอไก่ขอไข่ นี่นะ ก็สอนอ่านออกเขียนได้ นั่นก็คือครูตี้ในโฮงเฮียน นี่ ครูตี้สี่นั่นก็คือไหน ครูตี้สี่นั่นก็คือสอนหื้อเฮาฮู้ใจ๊จีวิตอยู่ในสังคม คือเปิ้น นี่ เปิ้นก็เป๋นครูเฮาแน่หลวง ครูคนตี้ห้าแล้วไผ อ้าว ครูคนตี้ห้านั้นสอนหื้อเฮาใจ๊จีวิตคู่คือคู่ครอง นี่ คู่ครองเน่อ สามีภรรยาอีกอะ คู่คนตี้หก ก็คือคู่คนตี้หกนั้นก็สอนหื้อเฮาฮู้จักก๋านหื้อ เนี่ยก็คือลูกเนี่ย คือลูก ลูกก็เป๋นคู่เฮานะ เจ็ด คู่คนตี้เจ็ดนั้นก็คือสอนหื้อเฮาฮู้จักอภัย ก็คือศัตรูอะ ศัตรู คนเก่าว่าศัตรูอะ ศัตรูนั่นเองเน่อ ศรัทธาเนาะ คู่คนตี้แปดสุดท้ายก็คือ คู่ตี้สอนหื้อเฮาเฮนฮู้ชีวิตคือตั๋วของเราเอง นี่ อันนี้เป๋นคำขวัญนะ เป๋นสำนวนคำธรรมะของหลวงปู่แหวนสุจิณโณกั๋นเน่อ ตังปี้ใหญ่นิกรชายน้อยนะ หนองล่องส่งเข้าประกวดเน่อ ขอบคุณเน่อ เอาละ ต๋อนนี้ไปจะมีนิทานชาดกเน่อโยมเน่อ นิทานชาดกเรื่องนี้ก็มีเรื่องว่า เรื่องพราหมณ์นะ เปิ้นมากราบทูลถามเรื่องความฉิบหายต่อพระพุทธเจ้านะ ความฉิบหายมันมีหยังพ่องนี่นะ ถามพระพุทธเจ้านะ คือมีเรื่องมาว่าพราหมณ์ผู้นึ่งคนนึ่งนี่นะ กึ๊ดว่า เอ๊ะ พระพุทธเจ้าของเฮานี่ จะฮู้แต่สิ่งตี้เป๋นประโยชน์เต้าอั้นกา หรือว่าสิ่งตี้บ่เป๋นประโยชน์นี่ก็ฮู้จ๊ะ หรือว่าบ่ฮู้จ๊ะนะ เฮาจักไปถาม ทูลถามดูก่อนนี่นะ กึ๊ดอย่างอั้นแล้ว พราหมณ์ก็ไปเข้าเฝ้าตี้สำนักพระพุทธเจ้า แล้วก็กราบทูลถามพระพุทธเจ้า พระพุทธเจ้าก็ตรัสตอบว่าอี้เนาะนะ ตอบว่าสิ่งตี้เป๋นประโยชน์ เฮาก็ฮู้เนี่ย พระพุทธเจ้าว่านะ สิ่งตี้บ่เป๋นประโยชน์ เฮาก็ฮู้เน่อพราหมณ์เน่อนะ พราหมณ์ก็เลยทูลถามว่า ถ้าอย่างนั้นนะ ข้าพระองค์เนี่ยขอได้โปรดหื้อพระองค์ทรงแสดงหื้อฟังว่า แสดงหื้อฟังว่า ก๋านตี้ว่าสิ่งตี้บ่เป๋นประโยชน์นั่นนะ สักหน้อยลอนะ ถ้าอย่างอั้นนะ ขอจงแสดงสิ่งตี้บ่เป๋นประโยชน์เนี่ย หื้อข้าพระองค์ฟังสักหน้อยดูเนี่ย พระพุทธเจ้าก็เลยตรัสว่า เออ พราหมณ์เอ๋ย สิ่งตี้บ่เป๋นประโยชน์นะ พระพุทธเจ้าแสดงว่า หื้อฟังว่า ก๋านนอนหลับเนี่ย ก๋านนอนตื่นสาย ก็ทำหื้อเสียก๋านเสียงานก็ดีนะ ก๋านขี้คร้าน เกียจคร้านก๋านงานก็ดี มันจะดีนะ เปิ้นว่าก็ดีเหมือนกั๋นนะ เกิดเหตุร้าย หรือว่าเกิดก๋านดุร้ายพลุนพลันก็ดี ก๋านเป๋นคนหูเบาเจื้อง่ายก็ดี มันจะว่าดีหมดนะ เดี๋ยวก็บ่ยังได้สรุป แต่ไปฟังปิ๊กเฮินนะกะ ก๋านเดินตางไก๋ผู้เดียวก็ดี ก๋านไปเป๋นจู้ภรรยาผัวเปิ้นเมียเปิ้นก็ดีนะ สิ่งเหล่านี้บ่มีประโยชน์ตังนั้น แน่ ฟังลอ ไปฟังสรุป สิ่งเหล่านี้เป๋นสิ่งตี้บ่เป๋นประโยชน์ตังนั้นวะ ถ้าพราหมณ์บ่เจื้อก็ลองดูสิ นี่นะ สิ่งตี้บ่เป๋นประโยชน์ก็จักเกิดขึ้นแก่พราหมณ์ นี่ เมื่อพราหมณ์ได้ฟังดังนั้นแล้ว ก็ปลงวาจาว่า สาธุ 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 ถึงสามครั้งนะ พระพุทธเจ้าจึงอันทรงเล็งดูอุปนิสัยของพราหมณ์นะ แล้วก็ตรัสว่า ตรัสถามพราหมณ์ว่า พราหมณ์ หาเลี้ยงชีพในตางไหน พราหมณ์ก็เลยทูลตอบว่า ข้าพระองค์นี่ก็คือเก่งไปตางเล่นหมากสกานะ ไปตางก๋านพนันเว้ย หมากรุกหมากสกาเนี่ยกะ พระพุทธเจ้าจึงตรัสถามว่า ชนะหรือแป๊ ได้หรือว่าเสีย เอ้ยนะ ประมาณนั้นนะ พราหมณ์ก็ตอบว่า บางวันมันก็ได้ บางวันก็เสียนะ เอาแน่นอนบ่ได้ ผู้พราหมณ์เอาไว้นะ บางวันก็ตอบว่าชนะ บางวันก็ว่าแพ้ บางวันก็ได้ บางวันก็เสียนะ มันแน่นอนนะ นี่เนาะ ตรัสไว้นะ พระพุทธเจ้าก็บอกว่า นี่แหละพราหมณ์ ก๋านชนะก๋านแป๊ผู้อื่นบ่ประเสริฐเลย นี่นะ ส่วนว่าก๋านชนะกิเลสของตนเองนั่นแหละประเสริฐสุด นี่ เพราะว่าบ่มีใผอาจทำหื้อกลับแป๊อีกได้ ดังนี้ เรื่องนี้มีข้อคิดควรจ๋ำก็คือ สิ่งตี้บ่เป๋นประโยชน์ตี้พระพุทธเจ้าทรงแสดงหื้อพราหมณ์ ฟังนั้นก็เป๋นของควรจดจ๋ำไว้เน่อ ควรงดเว้นสิ่งตี้บ่ดี จบ อันนี้เรื่องนี้จบไป เอาแถมเรื่องนึ่ง ศรัทธาญาติโยม เวลาตุ๊ลุงตึงหลายอยู่ อันนี้มันปอยาว อันนี้หลานของพราหมณ์ผู้เป๋นลุงของ โอ้ พระสารีบุตรจะ อนาถปิณฑิกเศรษฐีเน่อ อันนี้คือว่าพระสารีบุตรนะ พราหมณ์ผู้เป๋นลุงของพระสารีบุตรนี่ ลุงของเปิ้นนี่ไปนับถือตังนอกศาสนาเอียกะ นี่คือพราหมณ์ผู้เป๋นลุงนั้น ลุงของพระสารีบุตรนั้น เป๋นคนตี้มั่งมี เปิ้นว่าเป๋นคนมั่งมีแต่นับถือพวกนิครน คือนักบวชนอกศาสนาเนี่ยนะ สละทรัพย์สินของใจ๊จ่ายนี่ ของหื้อตานนี่ เดือนนึ่งหลาย เดือนละพันๆ ว่ะนะ อยู่มาวันนึ่ง พระสารีบุตรก็ไปถามลุงว่า ทำบุญถวายแก่พวกนิครนเนี่ย ปรารถนาสิ่งใดหรือลุง นี่นะ ลุงเปิ้นก็ตอบว่า โอ้ ปรารถนาพรหมโลกนะกา หลานเอ๋ย พระเถระก็เลยถามว่า ทางนี้เป๋น ทางนี้หรือเป๋นทางพรหมโลก ลุงก็ตอบว่า แม่นแล้ว แม่นแล้ว ตางนี้แหละ นี่นะ พระเถระ พระสารีบุตรก็ถามแถมว่า ใผบอกหื้อลุง นี่นะ ลุงก็ตอบว่า โอ้ ก็พวกอาจ๋ารย์นะกะ พวกอาจ๋ารย์ของลุงนะกะ บอกหื้อ นี่นะ พระเถระก็จึงถามว่า พวกอาจ๋ารย์ของลุงนั่นนี่ ทำตั๋ว พวกอาจ๋ารย์ของลุงทั้งตั๋วลุงเนี่ย บ่ฮู้จักตางไปพรหมโลกเลยนี่ นี่นะ มีแต่พระพุทธเจ้าเท่านั้นเน่อ ตี้จะฮู้พรหมโลกนะ แล้วก็จึงปาลุงไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็เลยทรงแสดงธรรมหื้อฟัง ลุงเปิ้นก็เลยสำเร็จเป๋นพระโสดาบันบุคคล นี่ เรื่องนี้ เรื่องนี้เปิ้นก็จี้เถิงว่าเรื่องนรกสวรรค์นิพพาน หรือว่าโลกมนุษย์ โลกสวรรค์ เตวดา โลกพรหมนั้น นักบวชนอกศาสนา นักบวชนอกพระพุทธศาสนาก็บ่ได้สำเร็จฌานสมบัตินะ ฌานสมาบัติ มีหูทิพย์ต๋าทิพย์ ระลึกจาติหลังได้นักนะ แต่ย่อมบ่อาจฮู้แจ่มแจ้ง แต่พระพุทธเจ้า และก็สาวกของพระพุทธเจ้า ผู้ได้คุณวิเศษเท่านั้นตี้ได้แจ่มแจ้ง จบลงไป ศรัทธา จบไปแถมเรื่องแล้วนะ เอาแถมเรื่องนึ่งนะ ศรัทธา เรื่องก้อมเนาะ แถมสองเรื่องก้อม แถมสองเรื่องก้อมนี่ก็เรื่องหลานของพระสารีบุตร เรื่องหลานของพระสารีบุตรนี่ก็คล้ายๆ กับเรื่องของลุงเหมือนกั๋นน่ะนะ แปลกแต่ว่าหลานนี่เป๋นคนตี้ฆ่าสัตว์บูชายัญเน่อ ฆ่าสัตว์บูชายัญ โดยปรารถนาหื้อได้ขึ้นไปเกิดพรหมโลกเท่านั้น พระสารีบุตรก็เลยจึงปาหลานไปฟังพระธรรมเทศนาของพระพุทธเจ้า พระพุทธเจ้า เมื่อได้ฟังธรรมของพระพุทธเจ้าแล้ว หลานเปิ้นก็เลยสำเร็จพระโสดาบันบุคคลแถมแล้ว เลิกฆ่าสัตว์ตัดชีวิตปู๋จายัญ ต๋ามในคัมภีร์พราหมณ์ ตั้งแต่วันนั้นเป๋นต้นมา นี่ เอาเรื่องสหายแถมนะ มีตึงลุงตึงหลาน อันนี้สหายเก่าของพระสารีบุตรเน่อ สหายเก่าของพระสารีบุตรนั้น ก็คือมีพราหมณ์คนนึ่งเน่อ ซึ่งก็เป๋นสหายเก่าของพระสารีบุตร ได้บริจาคทรัพย์หื้อเป๋นตานแก่มหาชน ก็คือจาวบ้านทั่วไปตึงหมดอะ เป๋นอันมากมายนะ มากนักหลายเนาะ โดยอยากจะเกิดในพรหมโลกว่ะ พระสารีบุตรก็จึงปาไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าจึงตรัสว่า ก๋านหื้อตานแก่โลกิยมหาชน คือคนนอกพระพุทธศาสนาอยู่ตลอดปี๋เนี่ย ก็บ่มีผลเต้าส่วนตี้สี่ บ่มีผลเต้าส่วนตี้สี่แห่งกุศลจิตของผู้ไหว้นะ ของผู้ไหว้สาวกของเฮาด้วยจิตเลื่อมใสเพียงครั้งเดียวเท่านั้น นี่นะ ศรัทธา พราหมณ์ได้ฟังดังนั้นแล้วก็เลยสำเร็จเป๋นพระโสดาบัน โอ้ เปิ้นสำเร็จเว้ยนะ ศรัทธา ได้ฟังธรรมพระพุทธเจ้าก็สำเร็จเลยนะ เรื่องนี้เปิ้นจี้หันว่าก๋านทำบุญในพระพุทธศาสนานั้นจักได้บุญมากมาย จบลงไปซะดา อันนี้ก็บ่ยากสักเต้าใดเนาะ ก๋านทำบุญทำตานเนาะ ศรัทธาญาติโยมตังหลาย ก็ทำไปนะต๋ามแต่ได้ ทำ ก็คือว่าก๋านทำบุญ เฮาก็บ่จะทำตึงวันเนาะ ก๋านกิ๋นก๋านตาน เพราะว่ากิ๋นตานน่ะ กิ๋นนี่นักเหลือตานน่ะ ศรัทธา ปี๋นี่เฮากึ๊ดผ่อเนาะ เฮามาจังใส่กั๋นเนี่ยมันหลู่ไปตังกิ๋นบ่ลอ ลูกม้าเจ้าทะโลเส้นบะ บะบะจะแล้วนึ่งข้าวกิ๋นนำแล้วเนี่ยนะ อันตานเนี่ยก็มึนๆ ในมีเอกะเนาะ ซ้ำเตอก็เข้าพรรษา ออกพรรษา เดือนจีปี๋ใหม่ แต่งานสังคมมันหนักนะเนาะ ศรัทธาเนาะ กิ๋นแขกแต่งงาน งานศพ งานสากะเนี่ยนะ มันก็มีนักมีหลาย ก๋านทำบุญทำตานนี่นะ ศรัทธาญาติโยมตังหลาย เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเซาะผ่อ นี่ ป้อหนานเปิ้นเอามาหื้อนี่นะ ป้อหนานนี่เปิ้นจื้อว่า ป้อหนาน ป้อหนานคำ อุ้ยหนานคำ ปรีชาชนะชน โอ้ เมื่ออันปี๋ 62 เปิ้นอายุ 92 อะ เดี๋ยวนี้ตะหื้อละ เปิ้นเอาหื้อตุ๊ลุง เปิ้นเขียนมาหื้อตุ๊ลุงนะ เขียน เปิ้นเป๋นนักปราชญ์เน่อ เปิ้นเป๋นอดีตป้อจ๋ารย์นะ มคณายก วัดพระธาตุดอยหล่อนี่นะ เปิ้นเป๋นจ๋ารย์วัด สมัยครูบาดำแล้วก้าเนาะ เปิ้นเมินแล้วนะ เดี๋ยวนี้ก็เป๋นหนานสน วันนั้นเปิ้นก็เขียนว่า ก๋านทำบุญเนี่ยนะ ก๋านทำบุญ เปิ้นว่า ทำบุญ ทำบุญขึ้นฟ้านิพพานสวรรค์ ตั๋วใผตั๋วมันเผื่อกั๋นบ่ได้ เผื่อกั๋นบ่ได้วะ หมั่นฮักษาศีลกิ๋นตานน้อมไว้ กุศลวันไวสง่า ผละบุญ ผละบุญตานจักต๋าม จัก ผละบุญ ผละนาบุญจักตังปังตอบต๋า ในเมื่อปางเมื่อล้าทีลุน ทำบุญไปเต๊อะมันบ่หายสูญ กุศลส่วนบุญสนองเมื่อล้า นี่ แต่กะ ขอเจิญลูกหลาน ปู่ลุงน้าป้า ทำเจตนาจื้นจ้อย สละปัจจัยเงินทองเล็กน้อย ด้วยใจ๋เป่งป้อยปิยา ยอมือ 10 นิ้วไก่คิ้วเกศา แล้วผาถนาเอาสุขเลิศล้า นิพพานสวรรค์จาตินี้จาติหน้า สมผาถนาเลิศแล้ว นี่ อันนี้เป๋นอันกำตี้ป้อหนานเปิ้นเขียนหื้อเนาะ ศรัทธา โอ้ เมินนาแก่แล้วกั๋น เมื่อปี๋ 62 อะเนาะ ตี้วัดพระธาตุดอยหล่อ ตุ๊ลุงไปจ้วยงานประเพณีเอี้ยกั๋นเนาะ เปิ้นก็มา เปิ้นก็เขียน เขียนหลายอย่างเหมือนกั๋น แต่ลุงก็ลืมไปนะ ลืมไปหายไปก็มี อ้าว ศรัทธาญาติโยมก็ วันนี้ศรัทธาญาติโยมก็ได้มาฟังน้ำฟังธรรม พูกอะ วันนี้มีเด้อ วันพูกนี้ก็จะเสาะหาธรรมมาเตสนาหื้อศรัทธาญาติโยม หื้อศรัทธาได้ฟังกั๋นเนาะ มีมาแถม เดี๋ยวเปิ้นก็ส่งมานะ ศรัทธาญาติโยมเนาะ นี่ก็เป๋นแหมอย่างนึ่งนะ ศรัทธาเนี่ย เปิ้นส่งมาเดี๋ยวนี่นะ โอ้ มันยาวนี่นะ มันยาวไป ของอันปุ้น ของอันต้านพระครู นี่เหรอ ของต้านพระครูเหมือนกั๋นนะ อันนี้มันได้เลียบตัวยนะ เหลือ เปิ้นว่าเหลืองสี เหลืองสีธรรมนำทางสร้าง อันนี้เปิ้นเป๋นกำกลอนด้วยเนี่ย เหลืองสีธรรมนำทางสร้างวิถี บารมีมุ่งมาดปรารถนา นี่ วันจันทร์หมายทายทักรักศรัทธา บอกบุญ มอบบุญญายิ่งใหญ่ในสัญญาณ สีเหลืองเด่น โอ้ เป๋นสีเนาะนะ สีเหลืองเด่นเห็นด้วยช่วยประดับ มีพร้อมสรรพ หรรษามหาศาล พรอำไพพึ่งพามาพบพาน ดลบันดาลผ่านประดับรับโชคดี แน่ สินสมัยใจสมานหวานเสมอ นำเสนอแน่ตระหนัก เป๋นสักขี พดตราตรึง พดตราตรึง ซึ่งพระธรรมนำความดี ด้วยบุญ ด้วยบุญ ด้วยฤทธีเนาะ ด้วยฤทธีที่วันจันทร์ หมั่นดวงใจ หมั่นดวงใจ วันนี้ขอหื้อ ขอหื้อทำอะหยังมีแต่ความสำเร็จนะครับ โอ้ ขอบคุณเน่อ อันนี้เป๋นกำอวยปอน ปั๋นปอน สิ่งสิริเป๋นมงคลเน่อ ของอาจ๋ารย์พระครูพุทธิธรรมมสุนทรนะ เปิ้นเป๋นรองเจ้าคณะอำเภอเมืองลี้ปู้นนะ รองเจ้าคณะอำเภอลี้ เปิ้นได้ส่งเข้ามาเนาะ ขอขอบคุณเน่อ วัดแม่ตื่นเนาะ วัดแม่ตื่น แม่ตื่นก็เมืองลี้เนาะ โอ้ ปี้น้องตุ๊ลุงก็มีนะ ตังแม่ตื่น ตังแม่ตูบ แม่ตื่นปู้นนะเนาะ นี่ก็เป๋นครูเหมือนกั๋นนะ เอาไว้วันใหม่แถมเนาะ ศรัทธาญาติโยม อันนี้ก็เข้าท่าดีเหมือนกั๋นเน่อ ศรัทธา โอ้ เปิ้นก็ส่งมานักมาหลายเนาะ ความตุ๊กข์ความอยาก เปิ้นว่ากึ๊ดมากไปก็บ่มีหยังดีขึ้นมาว่ะนะ นอกจากความกลัดกลุ้มใจ๋ ยิ่งกึ๊ดนัก มันก็ยิ่งทำหื้อเฮาหมดก๋ำลังใจ๋หั้น และก็ท้อใจ๋จ๋นบ่อาจจะทำหยังนะ อย่าปล่อยหื้อใจ๋คุ้นชินกับก๋านกึ๊ดหนัก โอ้ ไปกึ๊ดหนักนะลูกเนาะ แบบหยุด เปิ้นว่าแบบหยุดบ่เป๋น ไปกึ๊ดหนัก ไปว่าหยัง ตุ๊ลุงก็เติมกึ๊ด กึ๊ด นอนบ่หลับก็เติมกึ๊ด กึ๊ดนะ ไปกึ๊ดนะ เผื่อฮู้คิงกึ๊ดเข้าไปจะเลิกอะ กึ๊ดแบบเปิ้นว่าคุ้นคิด เพราะว่ามันทำหื้อทรมานใจ๋นะ ทำร้ายตั๋วเอง หื้อมีแต่ตุ๊กข์นะ เอาเวลาตี้กึ๊ดนั้นนะมาลงมือทำในสิ่งตี้บ่เกยทำ ลองเปลี่ยนก๋านกึ๊ดใหม่ดู แล้วจะฮู้ว่าโลกนี่มันยังมีสองด้าน นี่ ยังมีสองด้านเสมอ ก็กั๋นถ้าว่านอนหลับไว้นะ พระอาจ๋ารย์วรรณชัยเปิ้นบอกว่า ผ่อลมหายใจ๋เน่อ ผ่อลมหายใจ๋เน่ออะนะ เฮานั่งอยู่บ่ได้ เฮาก็กึ๊ดผ่อตังลมหายใจ๋ก้าไอ้นะ ลมหายใจ๋เข้าออก มันเป๋นจาใด โอ้ เฮามาฟังเปิ้นสอน ก๋านเข้ากรรมก็ดี ปริวาสกรรมก็ดี ตี้วัดม่อนฤๅษีเนี่ย ตุ๊เจ้าไทยเนาะ ครูบาอาจ๋ารย์เนี่ย เปิ้นมาเนาะ เดินจงกรม เปิ้นก็มอบอันวิชาความฮู้ ก๋านเดินจงกรมก้า ก๋านนั่งสมาธิภาวนาก้าเนี่ย มันก็หลากหลาย ก๋านเฮาไปเข้ากรรมตังนอกตังปางเฮาเนาะ ตังปื้นบ้านล้านนาเฮานี่ก็ไปแถมแบบนึ่ง ก็กึ๊ดนึกเถิงปุทโธ ปุทโธกั๋นเอกอะ ทำสมาธินี่นะ อย่างไปเข้ากรรมตี้ป่าเหี่ยวป่าจ๊านี่นะ เฮาก็เอาตี้อันในแบบของครูบาหลวงพระบาทพ่องนี่นะ หรือว่าเอาแบบอันตังสากลก็ได้นะ สัมมาอะระหัง สัมมาอะระหังนี่นะเนาะ ฉะนั้นญาติโยมตังหลาย เดี๋ยวก็ขอประกาศนำกำเนาะ วันนี้ก็ขึ้นมานี่ 9 ค่ำว่า 8 ค่ำเนาะ ก็ศีลหน้านี่ก็จะมีงานบุญหลายตี้เนาะ เดือน 5 เป็ง เดือน 5 เป็งนี่เป๋นวันมาฆบูชานะ ต๋ามแต่เดิมมานี่ ท่านพระอาจ๋ารย์วรรณชัยบอกว่ามันต้องย้ายนะ ความจริงนี่เป๋นวันเนี้ยนะ แต่ปฏิทินน่ะมันย้ายนั่นนะ ศรัทธา เดือน 9 เป็ง เดือน 8 เป็งก็แม่นเนาะ นี่นะ แต่ว่ามันเป๋นอธิกมาส เปิ้นว่ามันต้องย้ายอะ แบบเป๋นวันเนี้ย นี่นะ ก็คือหมายความว่า ต๋ามปกติก็เดือน 5 เป็งนี่เป๋นวันมาฆบูชาเนาะ โอ้ ก๋านงาน เปิ้นก็เอากั๋นเดือนเป็งนี่ก็นัก เดือนดับก็หลาย 8 ค่ำก็มีนะ งานประเพณีแต่ละวัดแต่ละวานี่นะ ศรัทธาญาติโยม วันธรรมดาก็มี บ่ใจ้ว่ามีก้าวันศีลนะ วันธรรมดาก็มี เพราะมันนักอะ อย่างปี๋นี้ก็เปิ้นแลกเริ่มกั๋นนะ ตั้งแต่ฉลองก้า ตั้งแต่งานบุญ งานบุญประเพณีก้าเนี่ยนะ อย่างว่าศีลหน้านี่ เดือนห้าเป็งนี่ก็มีหลายหลายตี้ โดยเฉพาะก็ตี้วัดอันนี่กะ วัดอันฟ้าหลังเนาะ วัดฟ้าหลังนี่เปิ้นก็จับวันตี้ 5 ปอดีกั๋นเนาะ ห้าเป็งก็วันตี้ 5 ศีลหน้านี่เปิ้นก็จะมีงานเนาะ เริ่มตั้งแต่ 3 4 5 ปี๋นี้เปิ้นก็จะมีก๋านยกจอฟ้าตวย เป๋นอันเปิ้นสร้างโรงอุโบสถหลังใหม่ แต่ว่าเปิ้นแป๋งแตนตี้เก่าเดิมหั้นนะ สมัยครูบาอินทร์ อินโทนะ เปิ้นได้สร้างไว้ แล้วก็มันชำรุดทรุดโทรมไปต๋ามวันเวลาเนาะ ต๋ามกาลเวลา แล้วเปิ้นก็แป๋งขอบใหม่ โธ่ หลังนี้ซ้ำเหมาะเนาะ ซ้ำใหม่ใหญ่กว่าเก่า โดยเมตตาธรรมอาจ๋ารย์พระครูปิยกิจปรีชา เปิ้นก็ไปก็แป๋งมา ก็เกือบจะปริปูรณังละ วันตี้ 5 จะยกจอฟ้าโบสถตวยเนาะ ศรัทธาเนาะ ตุ๊ลุงก็กล่าวหื้อหน่อยนึ่ง 3 4 5 มีสืบจะต๋าหลวงตวย เพราะว่าเฮาตุ๊ดมาละ 2-3 ปี๋ละ ปี๋นี้เปิ้นเอาแต๊ละนะ 3 4 5 เปิ้นว่ามีแผวซอ มีอี่เก๊ตวยนะ มีอี่เก๊แล้วก็ฟื้นฟูเนาะ มหรสพงานวัดเนี่ย มีดนตรี มีย้อนยุค มีมวยตวยวะ แข่งกลอง มี ได้ถามลุงชัยนะ ต๋ามกูเตอร์นี่แข่ง เปิ้นว่าแข่งกลองนี่ เปิ้นก็ แต่ว่าวันซืนเนี่ย ก็ว่าเปิ้นตี๋กลองในแล้ว เปิ้นว่างานของดีต๋ำบลน้ำดิบกะ ตี้ อบต. นะ ฟังเปิ้นแห่ ฟังเปิ้นตี๋กลองแข่งกั๋นนะ เปิ้นตี้โมนนะ โอ้โต อี้ล้ำเหลือก็ไข่ไก่ หมู่ไก่ หมู่หิมนั่นโหนมาให้เนาะ มันดังนะ ตี้อัน อบต. น้ำดิบเนาะ ฉะนั้นก็ศีลหน้านี่ ห้าเป็งนี่ก็มีหลายตี้เนาะ งานบุญนะ งานบุญสรงน้ำพระธาตุก็ดี อย่างตี้วัดพระธาตุดอยน้อย ตุ๊ลุงนี่ปู๊นปี๋ใหม่แล้วเหลือเกิน วันตี้ 4 พฤษภาบ่ดู เดือน 8 เป็งปู๊นนะ ไก๋อยู่ เฮาก็ไปจ้วยเปิ้นก่อน ไปจ้วยหมู่วัดใต้วัดเหนือ เปิ้นมีก๋านมีงานเนาะ ตี้เปิ้นมีงานต่างๆ นี่ก็ไปจ้วยเปิ้น ถ้าเปิ้นบอกมาก็ไปจ้วย ตี้เปิ้นสรงน้ำพระธาตุก้ำเนี่ยก็อย่างนั้นเนาะ ฉะนั้นก็ศรัทธาญาติโยมเฮาก็มีใก้ตี้ไหนก็ไป ไปสั่งสมบุญบารมี สรงน้ำพระธาตุก้า ปอยหลวงปอยหล่อ มีตี้ไหนก็ไป วัดแต่ละวัดนี่เปิ้นก็มีประเพณีเนี่ย แต่ใค่หื้อกู้วัดเนาะ ศรัทธาญาติโยมเนาะ ตี้เปิ้นมีใหม่ขึ้นมาแถมเนี่ยนะ แต่เจ๊านี่ก็ขอบคุณตังโยมเปิ้นโทรมาได้ 10 สาย โอ้ สายขึ้นเหมือนกั๋นเนาะ เจ๊าก็ แม่สมศรีนี่จากนันทาราม เมืองฝางปู๊นน่ะนะ เปิ้นโทรเข้ามา หลวงพ่อกฤษเนี่ย พุทธอุทยานปางโม่ อันนี้เจียงดาว ไก๋กว่าแม่แตงแม่ริมกั๋นเนาะ เจียงดาวเนี่ยก็ข้ามไปแถวม่อนเนี่ยก็ไชยปราการน่ะกั๋นเนาะ เปิ้นยังฮับได้อยู่นะ ฮับ 104 เนี่ยนะเนาะ แม่บัวพัดกุลัน ต้นซ่านฝาง อันนี้เปิ้นจะเข้ากรรมเนี่ย ประกาศงานข่าวสารงานบุญในตอนเจ๊าเนาะ ตอนเจ๊าวันพฤหัส วันศุกร์ วันเสาร์ แม่อมร ทาดอยคัง ก็ผ่านมาวันนั้นนะ โธ่ ทาดอยคัง แถบตังนั้นน่ะ ตังสายตังปู๊นก็ปู๊นเจริญเนาะ ศรัทธา เจริญแต๊ๆ ตังเมืองแม่ทาปู๊นนะ แม่จันทร์ศรี สุขา แจ่งโฮลิ้น เมืองฝาง สามเณรเอาหลักปัญโญนันท์เนาะ ก็เปิ้นก็จะมาในวันก๋านวันพูกนี้เนาะ วันพูกนี้เปิ้นจะมาออกรายก๋าน ศรัทธาญาติโยมตังหลาย พระอาจ๋ารย์เน้นหลักนี่เปิ้นก็จะมีงานปู๊น วันตี้ 15 16 เมษาปู๊น วันพญาวัน วันปากปี๋นะ นอกจากนั้นก็เปิ้นก็จะมีก๋านสรงน้ำธาตุนี่ก่ะ ใผจะไปฮับสังฆทานเปิ้นก็ชุดละ 300 เนาะ แจ้งความจำนงหมายตี้สามเณรเอาหลักปัญโญนันท์เนาะ แม่ศรีธร หนองบัว ไชยปราการ นี่ก็โทรมา แม่ชีกันตนี ไสยะ จากเวียงป่าเป้า น้องเบี้ยว น้องเบี้ยวนี่ก็หลากหลายนะ ซ้ำเตอเพลงออกแล้วเปิ้นก็บอกหื้อตุ๊ลุง ตุ๊ลุงออกแล้วเน่อนะ ซ้ำเตอมันดังก็ลืมปิดเพลง ก็น้องเบี้ยวมันโทรมาบอกแล้วนะ ตุ๊ลุงลืมปิดเพลง ก็ดีเหมือนกั๋นนะ อันนี้ผู้สื่อข่าวตุ๊ลุงเนาะนะ แม่นางอ้วน ล่องวัวแดง ล่องกองเข้า เขียนล่องวัวแดงว่ะ แม่นางอ้วน ล่องกองเข้าเนาะ ก็โทร โทรศัพท์มาเนาะ ก็อันเปิ้นนั้น สายโทรเข้ามา อ้าว อันนี้ก็มีเพิ่มเติมแล้วเนี่ย แม่เดือนเพ็ญเปิ้นเพิ่มเติมมา ก็ฟังอยู่ แล้วก็อันนี้แม่ โอ้ อันนี้ก็ฟังอยู่ อันนี้เปิ้นเขียนมาเจ้าในกั๋นน่ะเนาะ คุณลิขิตวิ่งออกก๋ำลังกาย คิดค้นออกก๋ำลังกาย ก็ออกก๋ำลังกายก็ดีนะ ศรัทธาญาติโยม แม้แต่ว่าเฮาปฏิบัติปัดกวาด อย่างตุ๊ลุงกวาดศาลาตึงวันนี่ก็เป๋นออกก๋ำลังแขนตวยดู เตียวไปเตียวมาแถมเนี่ย หดน้ำดอกก้า ติวนั้น ติวน้ำก้า นั่นก้าเนี่ย เฮาก็ทำไป เป๋นก๋านออกก๋ำลังกาย ก๋านเฮานอนอยู่วันค่ำวันค่ำเนี่ย เป๋นหงอยนี่ ศรัทธาเนาะ ฉะนั้นก็ เฮาก็ฮักษาร่างกายเฮาไว้ ฮักษาธาตุขันธ์เฮาไว้ ยิ่งคนเฒ่าคนแก่เฮานี่มาแถมนะ ศรัทธาญาติโยมตังหลาย เฮาก็หื้อมีความผ่อก้อยฮักษา ไปหื้อมันได้ลุ่มได้ตาวเน่อนะ ไปว่าเปิ้นว่าตั๋ว วันนั้นตุ๊ลุงก็สะดุดตอกำนะ โอ้ หิมได้ไขวัดวายหั้นน่ะเนาะ ก็ระมัดระวัง ต่อไปนี่ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศแถมกำเนาะ เปลี่ยนบรรยากาศ แถมพูกนี้ก้อยเซาะเอาธรรมมาว่า ธรรมมรดกธรรมปื้นเมือง ก็กึ๊ดว่าจะเตสน์น้ำเตสน์ธรรมมันก็ได้เจ้านะ ก๋านเตสน์ธรรมมันนี่ก็จะย่อมยอไปแถมหน่อยนึ่ง บัดนี้ขอขึ้นได้เตสน์พูกก่อน พูกก็เตสน์น้ำเตสน์ธรรมหื้อฟังเนาะ อันนี้ต่อไปนี่ตุ๊ลุงจะลองเปลี่ยนบรรยากาศ เปิดสายสักกำนะ หลังจากนั้นก็จะได้มอบเวรประเคนไมค์ไปตางอันผู้กองชัยพร ตังลุ่มกั๋นต่อไปนะ เปิ้นจะได้ต่อรายการจากตุ๊ลุง คืนนี้ก็ฟังตุ๊ลุงดอยเนาะ วันจันทร์นะ วันจันทร์นี่ก็ช่วง 6 โมงนี่ก็ฟังต้านพระครูปลัดณัฐพงษ์กับน้องไนท์ 6 โมงเถิง 2 ทุ่ม 2 ทุ่มขึ้นไปก็ฟังตุ๊ลุงดอยเข้ารายการกั๋นต่อไป อ้าว สายแรกเข้ามาละ เจริญปอน กราบไหว้สาครับตุ๊ลุง เออ น้องเจเจอะ เออ ป้อน้อยบุญปัน อ๋อ ป้อน้อยบุญปันกะ ครับผม เออ เสียงมันเจเจออกจะมาเนอะ ปอเขียน เนาะ วัดครับผมนะ เออ ป้อน้อยบุญปัน เออ เสียง เสียงมันแปลกไปต๋าม เออ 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 โอ้ ป้อน้อยบุญปัน เออ ฟังอยู่เน้อ เออ ฟังหาตุ๊ลุงอยู่ โอ้ ดีกะ โทรมาฟังเองกะดีละ โอ้ กึ๊ดเถิงหาตลอดเวลา โอ้ ขอบคุณหลายๆ แล้วก็ได้ปะหอมแท้ โอ้ หลายปี๋หลายปาง บ่กะ วันเกิดหลวงพ่อบ่กะ เนาะ โอ้ เออ เออ โอเค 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 วันเกิดหลวงพ่อ แน่นอน ไปกู้ปี๋อะ ต๋อนนี้ก่ำลังบำรุงกระท้อนอยู่เน้อ โอ้โห กระท้อนเปิ้น โอ้ ลำแต๊ๆ นะ กรอบอร่อย โอ้ ครับ สาธุลุงครับผม นี่เป๋นก๋ำลังใจ๋ให้เน้อ โอ้ สาธุ สาธุ ฟังมาละเน้อ ป้อน้อยบุญปัน มโนคร เปิ้น ก่อนเปิ้นเลี้ยงว่าเป็ดปู้นนะ เจริญปอน เออ กราบไหว้สาเจ้าตุ๊ลุงเจ้า ฟังอยู่เน้อ แม่พันธุ์นะ เจ้า แม่นละเจ้า แม่พันธุ์ป่าบงเวงเนาะ โอ้ เจ้า ฟังอยู่เจ้า อันนี้จากป่าบงเวง สาธุเน้อ ยินดีนะแม่เน้อ เจ้า เจ้า อันนี้เมืองฝางมาสองสายติดกั๋นเลย เจริญปอน นมัสการเจ้า อันนี้ยายพรเนาะ ร่องวัวแดง ร่องวัวแดง สันก๋ำแปง เจียงใหม่ ชัดเจนดีเหรอ เจ้า เออ ดีแล้วกะ เออ ฟังไปติ๊กๆ เน้อ เจ้า บุญฮักษา อนุโมทนา อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ชัดเจนเน้อตุ๊ลุงเน้อ แม่เพ็ญ เจริญเจ้าตุ๊ลุงเน้อ เออ เดี๋ยวอันนี้จาก เจ้า ต้าจ้างมาแล้ว เจ้า ไหว้สาเจ้า เจริญปอน สายต๋อนบ่ายนี่ก็จะห่างหน่อยนะ เหมือนต๋อนแรก เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด แม่อยู่ตะทอก แม่น้อยตะทอกอะ เออ แม่น้อยฟังสถานีไหน บุญญาวาสเจ้า เออ แต่กั๋นเนาะ ลืมบอก ตี้ปักวันนั้นกะ เออ นั่นก็หันแล้ว หันแล้ว หันตั๋วแม่ละ อัน จ๋ำได้บ่ เออ จ๋ำได้อยู่ จ๋ำได้อยู่ แม่น้อยต้าโทก เออ แม่หยัง อินจาศรี แม่น้อยอินจาศรีก็มีนะ นั่นแม่น้อยอินจาศรี อันนี้แม่น้อยบ้านต้าโทก เออ อันนั้นบ้านน่ะ เปิ้นอยู่หน้าค่ายก็มีนะ เนาะ เออ เนี่ย หน้าค่ายนั่นแม่วันนี้ เออ เออ นั่นกะ เออ อันนี้ ก็วันนั้นไปรถคันนึ่งมีสามบ้านน่ะ เออ อัน มาฟังเจ้าแล้วเนาะ เจ้า โอ้ ยินดีแม่น้อยเด้อ เจ้า เป๋นก๋ำลังใจ๋เด้อ สาธุ เป๋นว่า อันบุญญาวาสเปิ้นก็ฮับลอนะ แต่เมื่อเจ๊านี่เปิ้นบ่ได้ฮับตวยนะ ปอเปิ้นฮับตั้งแต่ตี 5 ไป เออ ปี้น้องตางลำปางก็โทรมาพ่องเด้อ โทรมาตี้เบอร์ 089 955 6506 เจริญปอน กอบรีบโกย รีบเผา รีบพาย ตลาดตะวาย สายบัวตะเน่า แม่จันสมมาแล้ว มันนี่ ว่าไงแม่ แม่บัวผันอะ ไอหายหรือยัง ถ้ามาไอบ่หายเตี้ยก็ อมตับหมากกับอัน บ่าแข้งขม เออ เออ สักสองคืนก็อะหาย บ่าแข้งขมนี่เน็ตเนอะ เจ้า ก็อัน สุดปี๋นะ เปิ้นเป๋นนั่นโควิดกั๋นนะ มันต้องมาเจ๊เป๋นกับเปิ้นเหรอ หัน บ่าแข้งขมตี้ไหนก็ กิ๋นสองสามสี่แก่น สองสามสี่แก่นน่ะ โควิดมันกั๋ว กั๋วขม ตุ๊ลุงนี่ก็กิ๋นเหมือนกั๋นนะ กับตำเต้านะกะ อัน นี่กิ๋นไปเรื่อยๆ อะ วันนั้นไปปะตี้ลำปาง เจ้า เออ ขอบคุณ เจ้า เจ้า เออ เจ้า นมัสการเจ้า เจริญปอน รีบกอบรีบโกย เดี๋ยวหวยจะออก เออ อ้ามใจ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ แม่หนองเลาะ แม่หยังเนี่ย ลืมไปแล้ว แม่หยังก็ เออ แม่ศรีกูล โอ้ ได้แม่ศรีกูลหนองเลาะ เจ้า แม่ศรีกูล แม่ฟังอยู่นะ เออ ดีกะ ดีกะ หนองเลาะเนาะ เห็นดีเจ้า เออ วันนี้มันต้าเดินผู้ก็มาเตะธรรม ตะกี้แม่น้อยคนงามมันจะถอกจ้ะ เออ เออ แต่กะ เออ วันนั้นเปิ้นก็มอบซองมาอยู่เด้อวันนั้น ได้ฟังเจ้าแล้วเนาะ แม่ศรีกุลเนาะ เจ้า โอ้ ตันธุระเนี่ยเนาะ นามสกุลน่ะ เจ้า ตันธุระ ตันธุระ เออ เจ้า บ้านหนองลอง ตำบลบ้านเป้า เออ อำเภอหยัง สบปาก อำเภอเมือง จังหวัดลำปาง อ๋อ แต่ ขอบคุณแม่ศรีกุลนักๆ เด้อ เจ้า โอ้ บ่ได้ปะกั๋นเนาะ วันนั้นแม่ก็ไปวิไลแหละ เออ ตุ๊ลุงก็ไปเนาะ ตุ๊ลุงก็ไปนะ แม่ไปวันตี้ 28 เนี่ย เออ มันไปคนละวันเนาะ ตุ๊ลุงเขาไปวันตี้ 27 เนาะ 28 เจ้า 28 นี่ ไปคนละวัน เจ้า เออ วันหน้าจะปะกั๋นแหมเนาะ วันหน้าจะปะกั๋น เนี่ยเนาะ เจ้า ขอบคุณเน้อ เจ้า โอ้ เจ้า ไปหันโฮงเฮนเปิ้นเนี่ยงามเลย ตุ๊ลุงนี่ใค่เป๋นหนุ่ม แต่ไปเฮนงามเนาะ ไหว้สาเจ้า แม่อยู่ตางใด ลืมผมละ แม่มะลิวัลย์เจ้า อ๋อ บ้านขาย เออ อันชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า อันวิทยุ เออ ชัดเจนดีเจ้า ชัดเจนดี ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เน้อแม่มะลิวัลย์ เจ้า ไปบ้านศพมาจ้ะ อ๋อ ดี ยินดีอะเน้อ ไปงาน งานขาวดำเนี่ยมีตึงวันนะ เอิ้นไปตางอัน หน้าเมืองเน้อ หน้าเมือง ฟังอยู่เหรอ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่พินนะ เจ้า แม่สายพิน แม่สายพิน ต้องฝายดอยแดง ต้องฝายดอยแดงเนาะ เจ้า เออ ชัดเจนดีเน้อ วันนี้ตุ๊ลุง โอ้ ดีกะ ดีกะ วันนี้มีบุญนักได้ฟังตุ๊ลุง เออ ตึงวันไปเยียะก๋านเนาะ เฝ้าหลาน โอ้ ดีละ อยู่กับหลานนะ เจ้า โอ้ บุญฮักษาเน้อ เจ้า ฟังตุ๊ลุงตลอดเน้อ แต่ไม่โทรหา นั่น คือข่มแตนบ่ได้ มันติดแต่ เออ แต่ฟังเปิ้นโทรก็ม่วนเนาะ เออ น่ะ ฟังเปิ้นโทรก็ม่วนนะ บึดตังนึ่ง บึดตังนึ่งนะเด้ เออ เจ้า หลายตี้ หลายตา ตุ๊ลุงเนี่ย เนาะ ก็ฟังตุ๊อื่นนะ ก็นอนฟังก็ถ่ากับเปิ้นโทรน่ะ ฟังโทร เออ นั่นแหละ มาจ้าไอ้น่ะ รุ่นน่ะ เจ้า ตึงนึ่งมา เจ้า ตึงนึ่งมา ก็ม่วนดีเนาะ หลากหลาย เจ้า เจ้า ขอบคุณแม่สายพินหลายๆ เน้อ เจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุง ต้อง เด้อ ไปดอยแดน เจ้านี่พาทาได้กะ โอ้ เสียงป้อน้อยบุญปัน น้องเจเจ เจ้าว่าน้องเจเจว่าสุมาเนี่ย ป้อน้อยบุญปันเด้อ เออ อ้าว โทรเข้ามาแถม 089-955-6506 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปันนะ แม่นเลยค่ะเจ้า โอ้ แม่หลวงปันก็หายไปเมินเนาะ แม่หลวงปัน เจ้า ปัญญา สบายเนี่ย แกหายไปเนี่ย เออ นั่นก็ดูแต่เป๋นหยังนะ ไปกาดไปลีอยู่ก้ามเดียวอะ ไปอยู่ ไปโค เนาะ เจ้า เออ ดี เจ้า ขายอยู่นะเจ้า ดีแล้ว แต่ลูกบ่าวก็ดีขึ้นนะเจ้าเนาะ โอ้ ดีแล้ว ดีแล้ว ขอหอม เจ้า หายไวๆ เนาะ เจ้า สาธุ เออ สาธุเด้อ เจ้า ขอบคุณ เจ้า แม่หลวง ให้ก๋ำลังใจ๋เด้อเจ้า ไหว้สาเจ้า สาธุ แม่หลวงปัน ปัญญา ตาโจกนี่นะ ติดต่อไปตางปู้นนะกะ วังดิน แม่หยังก่อ แม่หยังก่อ ตี้เปิ้นยังเอาเหม่งหื้อตุ๊ลุง เออ ลืมไปละ เออ แม่หยังก่อลืมไปละ เปิ้นอยู่ปู้นน่ะนะ ตางตาโจก ตางอันวังดินปู้นน่ะ ตั้งแต่ก็ ตังหลายปู้นก็ ปี้น้องตางวังดินก็ฟังหลายนะ ตำบลโขงเปานะ ตุ๊มันเปิ้นน่ะมีหยังอะ เจริญปอน เจริญปอน ไหว้สาตุ๊ลุง อยู่ตางใด นี่ จ๊ะ แม่แจ่มเด้อ โอ้ ป้อหนานน่ะ ป้อหนานอุทิศมาแล้วเด้อ ป้อหนานอุทิศมาแล้ว โอ้ วันนี้นี่อัน แม่แจ่ม โมนได้อันคุณโทรมาบ่ขาดสาย เต็กสองสามกำ เออ ประกาศขายด้วยกัน เออ เต้นแล้ว เต้นแล้ว แต่ว่าเนี่ย ป้อหนานไปแอ่วเมืองฝาง ไปแอ่วเตียน อ๋อ พระครูเนี่ย พระครูเมืองฝางเตียน เปิ้นเตธรรมเมื่อเจ๊า อ๋อ เตียนวัน นั่นแหละ พระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮา เออ สุจิตานุรักษ์กะ เออ เออ เปิ้นเป๋นเจ้าคณะ นี่ ไปแอ่วแถวสถานีวิทยุปู้นน่ะ เออ โอ้ สถานีวิทยุ เพราะนั้น ไปแอ่ว เออ ตุ๊เนี่ยก็ ตุ๊เตียนออกประกาศอันตี้เปิ้นอู้เสียงแข็งๆ เนี่ยนะ ตุ๊ปี้เลินกะ ตุ๊ปี้เลิน เออ เถิงว่าอัน มันบ่อซาววานมันอยู่ตังลุ่ม เออ เออ มันก็ขึ้น เดินขึ้นไปประมาณสัก 20 เมตรนะกะ อ๋อ ขึ้นไปประมาณตี้ตึก มันเป๋นตึก ก็บ่ใจ้ มันเป๋นศาลาสอง เออ สองจั้นเนาะ ตังบนน่ะเปิ้นเอาไว้หื้อคนนั้นเนี่ยกะ แล้วก็เอาพระเจ้าตี้เปิ้นได้ลูกค้ามา พระเจ้าอัน แล้วก็รักแข้งนะ เออ เออ รักแข้ง รักแข้ง แล้วก็ใค่หันว่า เอ๊ะ มันเป๋น เอ๊ะ พระเจ้ารักแข้ง พระเจ้ารักแข้ง เออ ประตู๋เนี่ย ถ้าว่าเปิ้นอยู่แถมวัดนึ่ง มันจะอยู่วัดนั้น ตี้เปิ้นประกาศนั่นนะ เออ เปิ้นอยู่ปี้กา เปิ้นประกาศนั่นน่ะ เปิ้นตี้เฝ้าวิทยุนั่นอยู่หั่นน่ะ อัน เออ เป๋นลูกศิษย์เปิ้น ตุ๊ปี้โจ้ โอ้ เหมยจะไป เหมยจะไปตาม เหมยจะอู้เปิ้นว่า โอ้ย อัน ผมได้ฟังอันธรรม ท่านพระครูเตศน์ตึงวันเอ้ยนะ เหมยจะไปอู้สนทนากับเปิ้นนะกะ เออ ป้าเปิ้น พระเสียครับ อ๋อ พระเสียครับ เปิ้นไป เปิ้นไปประชุมกา สนทนา ไปงาน ได้ เปิ้นนั้นไปเหมือนกับว่างานขาวดำเหมือนกั๋นนะ งานขาวดำ เออ ต้องโทรนัดเปิ้นก่อนนะ ขอถามอันตัว อันงานเผาศพอันพระราชทานอัน ตี้ไหน เออ ตี้ไหนนะ อันตุ๊จกเนี่ยเปิ้นจะเผาไงก็ว่าไหน เออ อันนี้ อัน ตี้ใจ๋เนาะ ลูกศิษย์เปิ้นอยู่ ตุ๊ลุงคำมูลจ้ะ กะ อ๋อ ก็นั่นก็ เอ๊ะ ก็สงสัยว่าแม่ริมนี่เนาะ แม่ริม เออ เหมือนเรื่องอันตุ๊ลุงอัน ไหนกะ คือตุ๊ลุงทองเนาะ เออ ลุงทองน่ะ เปิ้นซ้อนกั๋นสองศพกั๋นโลด แล้วก็ตุ๊ลุงทองเปิ้น วันนี้ก็อัน ศพอันตี้พระราชทานแม่แจ่มนะกะ เออ พระพุทธเอ็น หลวงพ่อพระครูสุภมิตรนะกะ นั่นน่ะ ท่านพระครูก็เอาศรัทธาไป เออ ตาม วัดเอ็นน่ะ วัดเอ็นน่ะ เข้าบ้านมาเร็วนี่นะ เออ คนจะหลายเนาะ เออ เออ วันนี้เลยอันขอย่างไปอัน มาเข้าอันรายการ แต่ว่านี่ก็ย่าง แต่ว่านี่มันเป๋นวัน อ๋อ เป๋นวันพระเนาะ วันพระนี่ขอย่างอันสถานีวันนี้เนาะ ซ้ำอันนี้ ซ้ำมาโปงศพอันพระราชทานพระครูแล้วมันก็จ๋ำเป๋น อยู่ด้วยกั๋นนะ เอาหื้อหน่อยเดียว เออ แต่วันพุธ เออ ได้ไป เท่านั้น เล่าข่าวคนเฒ่านะ อินดูนะ คนเฒ่านะ เท่านั้น แม่แจ่มนี่เดือดร้อนนะ ถ้ามีใครเล่าข่าวเขาฟังนะ เดือดร้อนแต๊ๆ แล้ว เอาหื้อหน่อย เอาหื้อหน่อย เอาข่าวสินหายหน่อยเนาะ เอาลอง เออ ข่าวอัน ขนานเอาข่าว ทีนี้เอาข่าว จุมปาสี่ตุ่นนี่จะจบละ แค่หำสองวดวันพูกนี่ก็จะเอาจบละ พูกนี้นะ อ๋อ จำปาสี่ตุ่นเนาะ เออ จำปาสี่ตุ่น เออ คนก็ฟังหลายเนาะ เออ คนฟังหลาย คนเฒ่านะกะ ก็ไปทดลองผ่อ มันตึงจะเป๋น 10 ปี๋แล้วนี่ ออกจากสถานีมา เมื่อเปิ้นตั้งสถานีคลื่นมนต์เสียงธรรมนี่ใหม่ๆ นะ มีดีเจอยู่สองคน คนบ้านเดียวกั๋นน่ะ เป๋นน้อย เออ อ๋อ ดีอะ แล้วมันไปจัดเพลง แล้วก็ผลงานนี่อันไปจัดอันแบบไอ้ แบบเป๋นข่าว เป๋นคือ เป๋นอันไอ้ของบ่าเก่าอะเนาะ ยายธรรมะอะหยังก็คุ้นเอากำบ่าเก่า บ่าเก่านั่นกะ มาอู้กับเรา เขาก็ว่า เออ เขาม่วนนะป้อหนาน อย่างใดก็ขอบคุณป้อหนานหลายๆ เน่อ ตี้มาแจมนะ ตี้มาแจมตุ๊ลูกตุ๊หลานนะ โอ้ ขอบคุณนะ 83 เนี่ย อายุอะ เออ นะ 82 อะ เออ 82 โอ้ เออ อายุมั่น 82 ยาวเนาะ ขอบคุณป้อหนาน เนาะ โอ้ย มัน 80 กว่าแล้ว มันเป๋นดีเจได้อยู่ มัน โอ้ ก็ถ้าปะป้องหานั้นประสาทก็ มันก็จะเป๋นนั้นโรคซึมเศร้าแหละ พวกอุ้ยแม่อุ้ยเอ้ยเนาะ อ้าว ขอบคุณป้อหนานเน่อ ครับ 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 เจริญพร อนุโมทนา ขอบคุณป้อหนานนักหลายเนาะ ป้อหนานอุทิศ ปุ้นแม่แจ่มปุ้นโต้นนักเขาหำกำเคินเน่อ เหมือนกับป้อครูกะลำพัดอะ ป้อครูอำนวยอะเนาะ อ้าว ก็คงจะปอดีเวลาเนาะ ศรัทธา ขอบคุณหลายๆ 21 สายกั๋นเน่อ รอบตี้สองนี่ก็ป้อน้อยบุญปัน มโนครเน่อ เสาหินฝาง ปะโต้ เปิ้นก่ำลังบำรุงดูแลนะ หน่วยนะ หน่วยน้อยอยู่ เออ ตื่นโหลงไป ขอบคุณป้อน้อยตวย แม่พันธุ์ป่าบงเวงตวยเน่อ นะ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ฟังอยู่ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิตตาจ้างเน่อ แม่น้อยต้าโทก แม่น้อยต้าโทกนี่อยู่ลำปางนะ แล้วก็แม่จันโสม มณีจักร รีบกอบรีบโกย อันนี้ก็จากหลังกาดแม่สาวเน่อ แม่ศรีกุล ตันธุระ อันนี้หนองล่องปูน ลำปางเนาะ แล้วก็แม่มะลิวัลย์ บ้านคายนะ แม่สายพิณ ต้องฝาย อันนี้เปิ้นก็ฟังเป๋นประจ๋ำ ต้องฝายดอยแดนนี่นะ ฝากความคิดเถิงไปตังต้านพระครูสุทัศน์ตวยเน่อ ท่านนันชโย ไหว้สาบารมีธรรม เอิ้นว่าตังอัน ป้ออดุลเขาตวยนะ แม่จันสี แม่สีฟังกั๋นอยู่ แม่สีอัน เนี่ย แม่ปี แม่ปี ตังอัน แม่ปี วงฟั่นเขาเนาะ แล้วก็ป้อหลวงตวย หลวงป้อ ป้อหลวงปัน แม่หลวงปัน ถ้าโชค เออ แม่หลวงปัน ปัญญา สุมาเน่อ แม่หลวงปัน ปัญญา ตาโจกเน่อ แล้วก็ป้อหนานอุทิศ บ้านแม่แจ่มปู้นนะ เหลาขาวหำ ปะโต้ ได้เป๋น 10 ปี๋ป๋ายปู้นแล้ว แล้วก็เปิ้นก็เป๋นนักกวีฝีปากกำเมืองเหลาขาวได้ตลอดเน่อ หงส์หินนะ จ๋ำปาสี่ตุ่นก็ได้หมดอะ โอ้ วันนี้ดีใจ๋ตี้ป้อน้อย ป้อหนานอุทิศเปิ้นโทรมาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเนาะ 82 ปี๋แล้วนี่ ปะโต้ วันนี้เปิ้นสละไอ้วันนึ่งนี่นะ ไปงานบุญหลายตี้ ไปงานพุทธเอ้นแหมนะ พระครู แล้วก็ปิ๊กวัดปิ๊กวาก็โทรมาหาตุ๊ลุง ปิ๊กบ้านปิ๊กจองเนาะ ก็วันพูกไว้ปะกั๋นใหม่เน่อ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันนี้ก็อู้ติดๆ ขัดๆ เกิดๆ ค้างๆ ก็สุมาอภัยตวย เล่าหยังก็บ่ถูกใจ๋ก็ดี ก็ขอสุมาอภัยกับศรัทธาญาติโยมตวย พูกนี้ก็ค่อยสอดธรรมมาติดเนาะ แล้วก็ขอบคุณตางสถานีทุกคืนตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไปสู่ต้านผู้ฟังตังหลายตวยนะ เอา นำรายก๋านจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง